Okay, so fine. Yesterday we discussed about SEO on page. Okay, and in on page I discussed about few things regarding metadata and alt tag and URL optimization. So I would like to audio disturbance. Now, can you hear me now properly? Yeah, okay. Okay, na? Okay, yeah. Guys, yesterday we did, yeah, so someone is asking, can you please revise yesterday class? Sure, definitely. So yesterday we discussed about metadata and alt tag optimization and then URL optimization. Metadata optimization is all about metadata of your website and website pages. Website and mohan.com. Website pages and mohan.com/digital marketing trainer. mohan.com/digital marketing expert. So these are the different type of URLs. And if your web, yeah. So I'm sharing my screen, guys. One second. Anyway, it's opening, guys. So, nen meeku practical ga chupistunna chudandi. So, this is my keyword, okay? And Google search preview. We call it as Google search preview result annata, okay? So here you can see the website URL and navigation path. Okay, this is what the URL structure of the website. And this one is meta title of your business. And idi myntra.com website chudandi. If you showcase this site. Myntra.com is a website, myntra.com/shoes. So the same way there are different type of categories on the website, right? So you need to implement metadata for all the web pages. Okay, metadata anade anni pages ki kuda meer implement cheyagalagali. Now this is what meta description, guys. So meta title, meta description and URL. Okay, so ee meta title enni characters undali, 70 characters and below. And meta description vachesi 160 characters and below. And one second guys. Okay, I'm sorry, guys. So it's a big disturbance. So that's why I came to another room. Anyway, so this is what metadata. Metadata anedi entante title, description, and meta keywords anevi proper way lo build up chesukovali. Aithe meta title vachesi below 70 characters, meta description vachesi below 160 characters, meta tags anevi you can use n number of meta keywords. Okay, no problem. ఎందుకు అంటే వెన్ యూఆర్ టాకింగ్ అబౌట్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఇది ఉందండి, ఈ పేజ్ ఉంది, హియర్ ఐఎమ్ టాకింగ్ అబౌట్ షూస్. ఓకే, అంటే ఇట్లా మెటా కీవర్డ్ అనేది నేను ఇక్కడ మెటా టైటిల్ ఏం పెట్టాను, బై షూస్ ఫర్ మెన్ అని పెట్టాను.
సో రిమైనింగ్ కీవర్డ్స్ యాడ్ చేయడానికి టైటిల్లో ఉండదు, ఎందుకంటే అంత డేటాని మనం పెట్టాం. సో దట్స్ వై వీ కెన్ యూజ్ ద మెటా కీవర్డ్స్ ఇన్ ద మెటా కీవర్డ్ మెటా ట్యాగ్స్ డేటా. ఓకే, అండ్ నౌ now, so these are the, as I said, these are all you know, Google search engine result pages, we call it as SERP. okay, I think ikkada telusukovalsina point entante main ga url optimization anedi key part. url optimization lo nenna meeku konni chupinchanu urls lo ante etla ante you know underscores undakodudu, question marks undakodudu, like we shouldn't use special characters between the url structure. ఓకే, ఎందుకు అంటే వై వీ షుడెంట్ యూజ్ క్వశ్చన్ మార్క్స్ విత్ ఇన్ ద యుఆర్ఎల్ అంటే, ఓకే ఫైన్, సో యుఆర్ఎల్ స్ట్రక్చర్ అనేది ఎంత ఇంపార్టెంట్ అంటే, సో ఇఫ్ యూ డోంట్ రైట్ యుఆర్ఎల్స్ ఇన్ ఎ ప్రాపర్ వే దెన్ గూగుల్ కెనాట్ అండర్స్టాండ్ వాట్ ద యుఆర్ఎల్ ఈస్ టాకింగ్ అబౌట్. ఓకే, so you should always implement url structure in a proper way. urls plays a key role in google search engine, not only google, so there are different type of search engines. okay, prati daniki kuda google algorithm anedi untadi. okay, ante search engine algorithm we call it as, endukante mee website pages ni proper way lo crawl cheyali ante you have to implement url structures in a friendly way, which means user friendly and search engine friendly, then only google can crawl. Crawl means google can index your website in a right way. okay, and so nenu meeku cheppanu I want to discuss about the tools which we used for the digital marketing and e-commerce. okay, so basically ఏ టైప్ ఆఫ్ టూల్స్ యూజ్ చేయాలి, అసలు ఎస్ఈఓ చేయాలి అంటే, అసలు డిజిటల్ మార్కెటింగ్ స్టార్ట్ చేయాలి అంటే వాట్ ఆర్ ద టూల్స్ యు హ్యావ్ టు నో. ఓకే, ద ఫస్ట్ వన్ వుడ్ బి, ప్లీజ్ నోట్ డౌన్ ఇట్ గైస్, ఇట్స్ వెరీ ఇంపార్టెంట్. ఎందుకు అంటే మీరు, ఐ మీన్ నా సెషన్ ఏదైతే ఉంటుందో ఈ సెషన్ అంతా కంప్లీట్ అయిన తర్వాత యు హ్యావ్ టు గో అండ్ యునో టీచ్ యువర్ స్టూడెంట్స్ మేబీ. ఓకే, అంటే మీకు డిజిటల్ మార్కెటింగ్ అండ్ ఈకామర్స్ లో you must follow the tools, you must know the best tools anmata. okay, the first tool would be Alexa. okay, what is meant by Alexa actually? okay, you know Alexa anedi em chestadi, Alexa is developed by Amazon. okay, so like you know we can calculate the website rank. okay, we call it as Alexa toolbar. okay, అంటే alexa.com అనేది వెబ్సైట్ నేమ్ అండి. ఈ టూల్ బార్ అంటే ఏంటంటే, మీరు జాగ్రత్త వినండి, టూల్ బార్ అంటే ఏంటంటే మీ బ్రౌజర్స్ ఏవైతే యూజ్ చేస్తారో, ఇఫ్ యూ యూజ్ గూగుల్ క్రోమ్ బ్రౌజర్, గూగుల్ క్రోమ్ బ్రౌజర్ ఉంది కదా, ఈ గూగుల్ క్రోమ్ బ్రౌజర్ ఏదైతే ఉందో ఈ బ్రౌజర్లో మీరు యూ కెన్ యాడ్ ద ఎక్స్టెన్షన్స్, వీ కాల్ ఇట్ యాజ్ క్రోమ్ ఎక్స్టెన్షన్స్. ఓకే, సీ గైస్, okay, so this is what Chrome extensions are under, and we call it as Chrome web store. And then you can add the extensions to your browser. Enduku extensions add cheyali ante, so browser ki enduku important, ee extensions valla meeku browser lo elanti updates ane untayi anedi. So this is what Google Chrome store and so I can search here Alexa.
Mallikarjun, not ranking website. I mean, see, this is not. I mean, let me tell you guys. So this is what Alexa rank. Okay, Alexa toolbar anedi ent important anedi meeku chupistanu. So what is meant by Alexa actually? Alexa help you to calculate the website rank globally and local. Ante meeku local ga rank entundi mee website. Okay. అలాగే గ్లోబల్ గా ర్యాంక్ ఎంత ఉంది. ఓకే, గ్లోబల్ గా ర్యాంక్ అంటే ఏంటి, ఆల్ ఓవర్ వరల్డ్ నీ వెబ్సైట్ కి ఎంత ర్యాంక్ ఉంది, అలాగే గ్లోబల్ వైజ్ నీ వెబ్సైట్ కి ఎంత ర్యాంక్ ఉంది అనేది అలెక్సా టూల్ బార్ హెల్ప్ చేస్తుంది. ఓకే, సో ప్రీవియస్లీ గూగుల్ హ్యాస్ డెవలప్డ్ పేజ్ ర్యాంక్. ఓకే, గూగుల్ పేజ్ ర్యాంక్ టూల్ బార్ అని ఒకటి ఉండేది. సో అయితే పేజ్ ర్యాంక్ టూల్ బార్ అంటే ఏంటంటే you can calculate your website rank out of 10. Okay, for example digital IT hub website rank, around 5 und ankonde, it's average. Below 5 unde, it's a below average. Okay, if your website rank is 9 out of 10, okay, then your website would be very good. Ante users ki visible anedi top lo undan meaning anamata. Okay, now like Alexa, how many toolbars are available? Guys, so let me complete first, okay? If you have any questions, then I tell you, right? If you have any questions, please ask me after the session, okay? Nen adugutanu appudu adagandi meeru questions evana unte. So, okay, between the session, please don't ask me questions. My request, okay? Now, so chudandi, Alexa toolbar anedi entante, it calculates the rank of your website. లెట్స్ సీ చూడండి, ఇప్పుడు ఎలక్సాలో మీరు నాకు నా స్క్రీన్ విజిబుల్ అయింది కదా మీకు. ఎలక్సా ఏం చేస్తుంది, ఎలక్సా ట్రాఫిక్ ర్యాంక్, సీ హౌ పాపులర్ యువర్ వెబ్సైట్ ఈజ్, ఎలక్సా రిలేటెడ్ లింక్, అంటే సిమిలర్గా వెబ్సైట్స్ ఎన్ని ఉన్నాయి మీ వెబ్సైట్ లాగా, అండ్ సీ హౌ సైట్ ఈజ్ లుక్డ్ ఇన్ పాస్ట్, అంటే లాస్ట్ ప్రీవియస్ 3 మంత్స్ డేటా తీసుకొని మన వెబ్సైట్ ఏ సిచ్యువేషన్స్లో ఉందో చెప్తుంది అనమాట. ఓకే, అంటే దిస్ మీన్స్ మన వెబ్సైట్ అనేది లాస్ట్ 3 మంత్స్ ర్యాంక్ ఎంత ఉంది. ర్యాంక్ ఫర్ ఎగ్జాంపుల్ లాస్ట్ 3 మంత్స్ బ్యాక్ 10 lakhs ఉంది, నా మై వెబ్సైట్ ఈస్ ర్యాంకింగ్ 7 lakhs, విచ్ మీన్స్ యువర్ వెబ్సైట్ ఈస్ గోయింగ్ అప్, విచ్ మీన్స్ లైక్ యు ఆర్ గెటింగ్ ట్రాఫిక్ టు యువర్ వెబ్సైట్ అని ఇది ఒక సింప్లిఫై చేసి చెప్తుంది. లెట్స్ సే ఫర్ ఎగ్జాంపుల్ టేక్ మై వెబ్సైట్ digitalitihub.com and the same APSSBC. ఓకే, సో క్రోమ్ వెబ్ స్టోర్కి వెళ్ళిన తర్వాత యూ హ్యావ్ టు యాడ్ దిస్ ఎక్స్టెన్షన్. ఓకే, సో అలెక్సా లాంటి టూల్ బార్స్ చాలా ఉంటాయి, బట్ వై పీపుల్ ఆర్ ప్రిఫరింగ్ మోర్ అండ్ మోర్ ఇంపార్టెన్స్ టు అలెక్సా అంటే ఇట్ ప్రొవైడ్స్ యాక్యురేట్ ర్యాంక్, అంటే యాక్యురేట్ రిజల్ట్స్ ని ప్రొవైడ్ చేస్తుంది అనమాట అలెక్సా. ఓకే, అండ్ చూడండి, ఐఎమ్ యాడింగ్ దిస్ టూల్ టు క్రోమ్, it's already there. So me Chrome browser everyday use chestunaro, you can do the same, no problem. Okay, now let's say for I just want to calculate the rank of my website. Okay, so it's accepted. Now I am checking the rank of my website. One second, guys.
So you can find the rank of your website with the help of Alexa toolbar. So let's say, let me check that. Let me reload this. So ఎప్పుడైతే మీరు అలెక్సా టూల్ బార్ అనేది గూగుల్ క్రోమ్ కి ఎక్స్టెన్షన్ చేస్తారో దెన్ ఆటోమేటిక్ గా చూడండి ఇక్కడ నా నా స్క్రీన్ మీకు విజిబుల్ అయింది కాబట్టి సో నా నా మౌస్ ని తీసుకొని వెళ్ళి ఆ అలెక్సా టూల్ బార్ మీద క్లిక్ చేస్తా ఇట్లా చేసిన తర్వాత యూ కెన్ గెట్ ద ర్యాంక్ ఆఫ్ యువర్ వెబ్సైట్ ఈ ప్రతి వెబ్సైట్ కి కూడా ర్యాంక్ అనేది ఉంటుంది చూసారా సో ఏపీఎస్డిసి ర్యాంక్స్ 193,000 ఆల్ ఓవర్ వరల్డ్ అండ్ ట్రాఫిక్ ర్యాంక్ అంటే 93,000 ఉంది యాజ్ ఆఫ్ నౌ ఇండియా వైడ్ 93,000 విచ్ మీన్స్ చూడండి ఇక్కడ క్లిక్ చేయగానే ఐ కెన్ గెట్ ద డేటా ఆఫ్ మై వెబ్సైట్ నా వెబ్సైట్ డేటా మొత్తం అంతా చూపిస్తాడు అనమాట ప్రీవియస్ గా ట్రాఫిక్ ఎట్లా ఉంది See guys, you're able to see, I think, okay? See, as of now, last 3 months to compare this day, the traffic going to be always down, okay? Traffic and the last 3 months, you should have Alexa rank 90-day trend. 90-day trend and the last 3 months data and calculate this, okay? So, Nikla. So, you can get, you know, similar websites, avanti.edu.in, AP Career Portal, AP Online GOV. సో ఏంటంటే ఈ అలెక్సా టూల్ బార్ ఏం చేస్తుంది అంటే సిమిలర్ వెబ్సైట్స్ ని కూడా కంపేర్ చేస్తుంది అనమాట ఓకే నౌ ఏపీఎస్ఎస్డిసి డాట్ ఆన్లైన్ వెబ్సైట్ ఉందండి ఏపీఎస్ఎస్డిసి డాట్ ఆన్లైన్ ఓకే అండ్ యునో టాప్ కీవర్డ్స్ అంటే ఏంటంటే ఏ టైప్ ఆఫ్ కీవర్డ్స్ కి మీ వెబ్సైట్ అనేది పీపుల్ ఎంతమంది సెర్చ్ చేస్తున్నారు ఈ పర్టికులర్ keywords on okay so the APSSDC search traffic is going high and AP skill development very few APSSDC polytechnic and APSSDC.in AP job mela ante entante mee website anedi ee type of keywords ki rank avutundi google lo ante which means if someone is searching for these keywords AP job mela might be APSSDC website anedi crawl అవుతుంది ఓకే ఎస్ ఏపీఎస్ఎస్డిసి డాట్ ఆన్లైన్ వెబ్సైట్ ఇస్ దేర్ ఇస్ సమ్మన్ ఇస్ సేయింగ్ దట్ ఐ డోంట్ నో హీ సెడ్ నో బట్ దేర్ ఈస్ అ వెబ్సైట్ ఏపీఎస్ఎస్డిసి డాట్ ఆన్లైన్ సో హియర్ యూ కెన్ చెక్ ద ర్యాంక్ ఆఫ్ యువర్ వెబ్సైట్ ఇన్ ఏ ప్రాపర్ వే అనమాట చూడండి చూసారు ఇక్కడ ఇన్ గ్లోబల్ ఇంటర్నెట్ ఎంగేజ్మెంట్ డైలీ టైమ్ ఆన్ సైట్ అంటే డైలీ అంటే యావరేజ్ గా ఒక యూజర్ వచ్చేసి నాట్ ఓన్లీ వన్ యూజర్ సో 90 డేస్ టైం పీరియడ్ లో వీడు క్యాలిక్యులేట్ చేసుకుంటే యావరేజ్ టైమ్ ఆన్ సైట్ అంటే ఒక యూజర్స్ అనేవాళ్ళు అట్లీస్ట్ 5 మినిట్స్ స్పెండ్ చేస్తున్నారు మీ వెబ్సైట్ పైన అంటే బికాస్ ఒక అంటే దెర్ ఇస్ అ రీజన్ ఎందుకు పీపుల్ ఆర్ వై పీపుల్ ఆర్ సెండ్ లైక్ యునో స్పెండింగ్ లాట్ ఆఫ్ టైమ్ ఆన్ ఏపీఎస్ఎస్డిసి అంటే దే మైట్ బి లుక్ ఫర్ ద కెరియర్ గవర్నమెంట్ జాబ్స్ అండ్ ఈ స్కిల్ డెవలప్మెంట్ ప్రోగ్రామ్స్ okay like most of the traffic would be comes from you know youth which means you know which means evaraithe youth untaro 21 22 years vallu who are looking for the AP skill development programs okay yeah Praveen garu yeah please ask me no problem with the help of Alexa, we came to know that users are searching for our website some keywords. Yes, it is correct. But mainga entante Alexa enduku use avutundi ante Alexa help you to find out the rank of your website. Mee website taluka rank etla undi compared to the last 3 months data tho compare chesi cheptund anamata. Okay? Yes, you can add these keywords in your website. No problem. ఓకే ఇప్పుడు ఇక్కడ ఏవైతే మీకు కనిపిస్తున్నాయి చూసారా సో అలెక్సా ఫ్రీ టూల్ ఉంది పెయిడ్ టూల్ ఉందండి అండ్ మెయిన్లీ అలెక్సా హ్యాస్ డెవలప్డ్ బై అమెజాన్ ఓకే నౌ అండ్ వన్ మోర్ థింగ్ గైస్ ఐ జస్ట్ వాంట్ టు షేర్ స్మాల్ ఇన్ఫర్మేషన్ విత్ యూ ఆల్ ఆఫ్ యూ అమెజాన్ ఈజ్ లాంచింగ్ అమెజాన్ సర్చ్ ఇంజిన్ వెరీ సూన్ యాజ్ లైక్ గూగుల్ యాజ్ లైక్ యునో యాహూ
has like Bing. So Amazon is coming up with their own search engine. And ఆలోచించండి ఎంత ఎంత ఫ్యూచర్ ఉంటుందో డిజిటల్ మార్కెటింగ్ అండ్ ఈ కామర్స్. ఓకే నౌ సో దేర్ ఆర్ డిఫరెంట్ టైప్ ఆఫ్ కీవర్డ్స్ ఆల్సో దేర్. ఐ మీన్ లెట్ మీ టెల్ యూ గైస్. సో కీవర్డ్ గ్యాప్స్ అంటే ఏంటంటే ఎంప్లాయ్మెంట్ ఎక్స్చేంజ్ ఏపీ ఆంధ్రప్రదేశ్ టీటీడీ అవర్స్. సో పీపుల్ ఆర్ సర్చింగ్ విత్ డిఫరెంట్ టైప్ ఆఫ్ కీవర్డ్స్. అవర్ వెబ్సైట్ ఈస్ యునో కమింగ్ ఆన్ గూగుల్ సర్చ్ రిజల్ట్స్ ఫర్ ద డిఫరెంట్ కీవర్డ్స్. సో ఇంకా దెర్ ఆర్ డిఫరెంట్ టూల్స్ ఉన్నాయండి. ఆ టూల్స్ లో మీకు ఇంకా ఇన్డెప్త్ గా తెలుస్తుంది. బట్ ఎట్ దిస్ మూమెంట్ యూ కెన్ నో అబౌట్ ఓన్లీ అలెక్సా ర్యాంక్. దిస్ ఈస్ వాట్ యు నో ట్రాఫిక్ మెట్రిక్స్. చూడండి నేను క్లిక్ చేశాను కదా, సో ఆల్మోస్ట్ 82 మొత్తం ట్రాఫిక్ అంతా పడిపోయింది చూసారా లాస్ట్ 3 మంత్స్ ఇప్పటికి. అండ్ పీపుల్ ఆర్ నాట్ వర్కింగ్ ఆన్ దిస్ వెబ్సైట్. సో యూ షుడ్ స్టార్ట్ వర్క్. అంటే ఏంటంటే యూ కెన్ నో ద మెజర్మెంట్ ఆఫ్ యువర్ వెబ్సైట్ విజిబిలిటీ. ఓకే యా అండ్ సీ గైస్ హియర్ యూ కెన్ చెక్ ద కంట్రీ ర్యాంక్ హియర్. కంట్రీ మీన్స్ 93,000 వెబ్సైట్. ఓకే అండ్ ఇఫ్ యూ మోస్ట్ ఆఫ్ ద ట్రాఫిక్ ఎక్కడి నుంచి వస్తుంది, ఇండియా నుంచి. ఓకే అండ్ ఎంగేజ్మెంట్ ఎంత ఉంది, అంటే ఎంగేజ్మెంట్ అంటే హౌ పీపుల్ ఆర్ ఎంగేజింగ్ విత్ యువర్ వెబ్సైట్. సో లాస్ట్ 3 మంత్స్తో కంపేర్ చేస్తే మెట్రిక్స్ అనేవి అన్ని పడిపోయినాయి. ఓకే అండ్ సో డైలీ టైమ్ ఆన్ సైట్ అంటే ఏంటంటే డైలీ స్పెండ్ చేసే వాళ్ళ టైమ్ ప్రీవియస్గా 10 మినిట్స్ స్పెండ్ చేసే వాళ్ళు 50% పడిపోయింది. అంటే దే ఆర్ స్పెండింగ్ 5 మినిట్స్. అండ్ బౌన్స్ రేట్, వాట్ ఈస్ మీన్ బై బౌన్స్ రేట్? ఫర్ ఎగ్జాంపుల్ వన్స్ ద యూజర్ ల్యాండెడ్ ఆన్ ద వెబ్సైట్, ఇఫ్ ద యూజర్ ఇమీడియట్లీ లెఫ్ట్ ఫ్రమ్ ద వెబ్సైట్ వితౌట్ ఎనీ ఇంట్రాక్షన్ ఆన్ అదర్ పేజెస్. అంటే ఏంటంటే ఇప్పుడు ఒక యూజర్ ఉన్నాడు, అండి నేనే ఉన్నాను, నేను APSSBC వెబ్సైట్కి ల్యాండ్ అయ్యాను, నాకు వెబ్సైట్ ఓపెన్ అవ్వకపోవడం వల్ల లేకపోతే నాకు కావాల్సిన ఇన్ఫర్మేషన్ లేకపోవడం వల్ల నేను ఇమీడియట్గా లెఫ్ట్ అయిపోయాను. అంటే ఏంటి, ఇప్పుడు చూద్దాం APSSBC ఉంది కదా, ఇప్పుడు APSSBC ఉంది కదా, నేను ఈ వెబ్సైట్ ఓపెన్ చేసి నేను ఎక్కడ వేరే పేజ్కి దేనికి ఇంట్రాక్ట్ అవ్వకుండా, ఇక్కడ అబౌట్ అస్ వెళ్ళను దేనికి ఇంట్రాక్ట్ అవ్వకుండా ఇమీడియట్గా ఐ కెన్ క్లోజ్, ఇలా క్లోజ్ చేస్తాను అనుకోండి. సో దట్ మీన్స్ యు ఆర్ ఇంప్రూవింగ్ ద బౌన్స్ రేట్. బౌన్స్ రేట్ అనేది ఎప్పుడు కూడా తక్కువ ఉండాలి, తక్కువ అంటే బిలో 10% ఉండాలి. సో బౌన్స్ రేట్ ఈస్ క్యాలిక్యులేటెడ్ బై 100%. ఓకే అంటే 10% ఉంటే సూపర్ అండి మీ వెబ్సైట్. అంటే పీపుల్ ఆర్ ఎంగేజింగ్ విత్ యువర్ సైట్. ఇఫ్ యువర్ బౌన్స్ రేట్ ఈస్ 98%, విచ్ మీన్స్ పీపుల్ ఆర్ నాట్ స్పెండింగ్ మచ్ టైమ్ ఆన్ యువర్ వెబ్సైట్. ఓకే అండ్ గైస్ డిడ్ యూ అండర్స్టాండ్? సో దిస్ అలెక్సా ర్యాంక్. సో అలెక్సా ఇస్ ఎ టూల్ బార్ విచ్ యూ కెన్ హెల్ప్ యూ టు అండర్స్టాండ్ యువర్ వెబ్సైట్ మెట్రిక్, విచ్ ఈస్ ద వెబ్సైట్ ర్యాంక్ ఫర్ ద లాస్ట్ 3 మంత్స్ డేటా. And also you can track the data of your website, which is how much traffic you are getting. Okay, what is the bounce rate of your website? So you can track everything anamata. Pratidi kuda Alexa toolbar tho manam teeskovachu. Okay, and so I'm texting all of you. Nen mi andariki ee toolbar ni text chestla, please note down it, Alexa toolbar. And the second one would be one second guys, screaming frog, screaming frog. See guys, screaming frog అనేది ఒక టూల్ నేమ్ అన్నమాట. అది ఇట్స్ అ SEO టూల్. ఇది దేనికి హెల్ప్ అవుతుంది అంటే మీ వెబ్సైట్లో ఎన్ని పేజెస్ ఉన్నాయి, ఎన్ని ఇమేజెస్ ఉన్నాయి, ఎన్ని పేజెస్ వర్క్ అవుతున్నాయి, ఎన్ని పేజెస్ వర్క్ అవ్వట్లేదు, కంటెంట్ ఎంత బాగుంది, ఓకే ఏ పేజ్ ఎక్కువగా లోడ్ అవుతుంది, ఏ పేజ్కి మెటా టైటిల్ ఉంది, ఏ పేజ్కి మెటా టైటిల్ లేదు. ఓకే యూ కెన్ ట్రాక్ ఈచ్ అండ్ ఎవ్రీ సింగిల్ అండ్ మైన్యూట్ ఎలిమెంట్ విత్ హెల్ప్ ఆఫ్ స్క్రీమింగ్ ఫ్రాగ్. స్క్రీమింగ్ ఫ్రాగ్ ఈజ్ ఎ టూల్ విచ్ వాజ్ డెవలప్డ్ బై యునో మీన్ ఎక్స్ గూగులర్, అంటే గూగుల్లో వర్క్ చేసిన ఎంప్లాయీ, ఐ మీన్ వన్ ఆఫ్ ద సిఇఓ ఆర్ వన్ ఆఫ్ ద మేనేజర్, హీ హ్యాస్ ఇంప్లిమెంటెడ్ దిస్ టూల్. ఓకే
So Screaming Frog is a, you know, it's a tool to crawl your website pages. In the pages unnayo anni kuda you can crawl it. Aithe there are two type of versions. One is free version and other one is paid version. Free version lo మీ వెబ్సైట్ లో 500 పేజెస్ ఉన్నాయనుకోండి, ఆ 500 పేజెస్ వరకే క్రాల్ చేస్తుంది. ఓకే, ఇఫ్ ఇన్ కేస్ 1000 పేజెస్ ఉన్నాయి అయినా 500 పేజెస్ క్రాల్ చేస్తుంది, బికాస్ యు ఆర్ యూజింగ్ ఫ్రీ ప్లాట్ఫామ్. ఇఫ్ యూ యూజ్ పెయిడ్ ప్లాట్ఫామ్, పెయిడ్ ప్లాట్ఫామ్ అంటే యూ నీడ్ టు పే ద మనీ టు ద స్ట్రీమింగ్ ఫ్రాగ్, దెన్ యూ కెన్ క్రాల్ ద థౌజండ్స్ ఆఫ్ ల్యాక్స్ ఆఫ్ పేజెస్. ఇప్పుడు Myntra.com ఉంది, Myntra.com వెబ్సైట్ లో ఎన్ని పేజెస్ ఉంటాయి అనుకుంటున్నారు? యూనో మోర్ దాన్ ఐ థింక్ మోర్ దాన్ 10,000 పేజెస్ ఉండొచ్చు. సో లేకపోతే 5,000 ఉండొచ్చు. ఎందుకు అంటే ఆ 5,000 పేజెస్ కి డేటా ఎలా ఉంది, మెటా డేటా ఉందా లేదా, అసలు సైట్ ఆ పర్టికులర్ వెబ్సైట్ ద్వారా వర్క్ అవుతుందా లేదా. సో యూ కెన్ ట్రాక్ ఈచ్ అండ్ ఎవ్రీ మెట్రిక్స్. అదే చూడండి వాట్ యూ కెన్ డూ విత్ SEO స్పైడర్ టూల్. The SEO spider is a powerful and flexible site crawler. Site crawler ante confuse avaddu, site crawling, crawling ante entandi, you know, it's a walking type, you know, it's a indexing anamata. Your website should be indexed by Google, then only your website would be, you know, crawling on the Google search engine. Aithe website ni ela manam submit cheyali, asalu Google lo ela submit cheyali anedi detail meeku I'll explain you guys, don't worry. Okay, and what can you do with SEO spider toolbar? Chusaru ikkada find broken links. Jagratha vinandi, what is meant by broken link? Broken link ante enti? Links panchayanavi. Panchayan links ante entandi? Nanna meeku cheptanu canonical redirects ani. 301 400 502 back gateway 302 marchipoyara gurtunnaya? రెస్పాన్సివ్ కోడ్స్ అని చెప్పాను కదా నిన్న, కెనానికల్ మీకు కొంచెం కష్టంగానే ఉంటుంది బట్ ట్రై టు అండర్స్టాండ్ ద వర్డ్. ఓకే, కెనానికల్ ట్యాగ్స్ అనొచ్చు ఆర్ కెనానికల్ రెస్పాన్స్ కోడ్స్ అనొచ్చు. ఓకే, అవన్నీ ఏంటంటే 301 302 ఐఎమ్ టెక్స్టింగ్ యూస్ 302 400 200 502. So these are the, yeah, so these are the status codes anamata. Okay, and so ave broken links ante ikkada rasaru chusara, crawl a website instantly and find broken links and server errors bulk report. Mee website lo enni errors unnayo mottham anni kuda ee tool dwara mottham telusukochu. Okay, and find temporary and permanent redirects. టెంపరీ అంటే ఏంటంటే పర్మనెంట్ రీడైరెక్షన్. 302 రీడైరెక్షన్ అంటే టెంపరీగా ఆ పర్టికులర్ వెబ్సైట్ పేజ్ అనేది వర్క్ అవ్వట్లేదు అని మీనింగ్. సో డిస్కవర్ డూప్లికేట్ కంటెంట్. ఈ వెబ్ పేజ్ లో డూప్లికేట్ కంటెంట్ అంటే ఏంటో చెప్తాను, వినండి జాగ్రత్త. డూప్లికేట్ కంటెంట్ ఈజ్ ఆల్ అబౌట్ if you copy the content from your website. Okay, so ippudu nadi let's take, you know, display hub iskunnappudu ikkada services ki velthe meeru digital marketing hub lo unna content, okay, ante enti ee page lo unna content na home page lo unna content rendu okataithe that's called duplicate content. And APSSBC lo unna content డిస్ప్లే టబ్ లో ఉన్న కంటెంట్ ఉంటే మాత్రం దట్స్ ఆల్సో కాపీడ్ కంటెంట్. ఓకే, అయితే మీకు ఒక డౌట్ రావచ్చు, ఎవరి దగ్గర నుంచి ఎవరు కాపీ చేస్తారనేది ఎలా తెలుస్తుంది గూగుల్ కని? ఎస్, గూగుల్ హ్యాస్ డెవలప్డ్ దేర్ ఓన్ అల్గారిథమ్ టు ఫైండ్ అవుట్ దీస్ టైప్ ఆఫ్ ఇష్యూస్. ఎందుకంటే స్పామర్స్ ని ఫైండ్ అవుట్ చేయడానికి యూస్ చేసే టూల్స్ చాలా ఉన్నాయి. కాపీయింగ్ ద కంటెంట్, యా, సో రిపిటేషన్ ఆఫ్ కంటెంట్ ఆర్ కాపీయింగ్ ద కంటెంట్, you can tell anything because you shouldn't copy from anywhere. Okay, and yes, we call it as plagiarism checker, plagiarism under actually plagiarism checker or content duplicate checker. There are different tools. Malikarjun, you are so fast man, excellent.
So, but please give us some time. And so analyze page titles and metadata. And ఈ టూల్లో ఒక వెబ్సైట్ పెడితే ఆ పర్టికులర్ వెబ్సైట్లు ఎన్ని పేజెస్ ఉన్నాయి, అన్ని పేజెస్కి మెటా టైటిల్స్ ఉన్నాయా లేవా, మెటా కీవర్డ్స్ ఉన్నాయా లేవా, ఓకే అవన్నీ మీకు చూపిస్తా ప్రాక్టికల్గా ఈరోజు. అండ్ అంటే ఏంటంటే ఎక్స్ట్రాక్ట్ డేటా విత్ ఎక్స్పర్ట్, అంటే కంప్లీట్గా డేటా కోడింగ్ లెవెల్స్ ఎలా ఉన్నాయి, ఏ టైప్ ఆఫ్ కోడ్స్ అనేవి ఉన్నాయి, సో యూ కెన్ నో ఈచ్ అండ్ ఎవ్రీథింగ్ అనమాట. ఓకే అండ్ ఎక్స్ఎంఎల్ సైట్ మ్యాప్ కోసం, రోబోట్ డాట్ టిఎక్స్టి కోసం ఎండ్ ఆఫ్ ద క్లాస్ లో చెప్తా. అయితే మీన్ వైల్ యు షుడ్ నో అబౌట్ దీస్ థింగ్స్ అండి. ఓకే చూసారు ఇక్కడ నేను ఇందాక చెప్పాను ఫ్రీ వర్షన్ లో ఎన్ని ఉన్నాయి, 500 URLs వరకే ట్రాక్ అవుతుంది. అంటే ఇప్పుడు నాది మింత్రా వెబ్సైట్ అండి, మింత్రా వెబ్సైట్ లో నాకు 1000 పేజెస్ ఉన్నాయి. అయితే 1000 పేజెస్ మొత్తం డేటా వస్తుందా? నో రాదు, ఎందుకంటే యు ఆర్ యూజింగ్ ఫ్రీ టూ. If you want to know paid, then you need to purchase the account from Screaming Frog ane website nu cheyali. Okay, ante Screaming Frog em chestunnadu, Screaming Frog tool help you to understand how the website pages are working. Okay, and see guys, ee tool ni evaru vaadutunnaru, Apple, Google, Disney, Amazon, so there are much more different you know, well popular companies are using Screaming Frog, because Screaming Frog is giving lot of data which you don't know. Okay, then meeku website url group lo pettanu, aithe nenu meeku ippudu chupistha. Aithe meeku oka doubt raavachu, Screaming Frog anedi deeniki kuda Chrome extension untada? No, there is no Chrome extension for the toolbar. So you need to download this. So I think I have already downloaded this account. Let me check guys. So I have already downloaded now. Okay. I'm sorry guys. Yeah. So you can see. Streaming Frog. So ఇక్కడ మీరు అబ్జర్వ్ చేయగలిగితే నేను ఆల్రెడీ ఈ టూల్ని నేను డౌన్లోడ్ చేసుకున్నా లాంగ్ బ్యాక్. ఓకే బికాస్ యాజ్ అ డిజిటల్ మార్కెటర్ ఐ షుడ్ నో, లైక్ ఐ షుడ్ డౌన్లోడ్ దీస్ టూల్స్ టు అండర్స్టాండ్ మోర్ అండ్ బెటర్ అబౌట్ ద వెబ్సైట్ ఫంక్షనాలిటీ. ఓకే నౌ సో హోప్ యూ గైస్ ఏబుల్ టు సీ మై స్క్రీన్ అండ్ సో ఐ క్లిక్ ఆన్ దిస్ Screaming Frog. So this is what the you know basic you know what we call they manage ante appearance of the Screaming Frog anamata. Oka Screaming Frog ane oka tool edaithe undo aa tool lo ippudu ikkada you can add any url. Okay na, you can download it easily, no problem. And what you get the data ఇక్కడ చూద్దాం. సో ఐ విల్ ఎంటర్ ఓకే మీ ఏపీఎస్ఎస్బిసికి చేద్దాం ఉండండి ఒకసారి. And the biggest issue in your APSSBC website is, see, when I try to open your website APSSBC, it is opening with home page, you know, APSSBC.in/home. You are able to see my screen? Okay, so ikkada chudandi nenu differences cheptuna. అందరూ మీ గ్రూప్ చాట్ ఏదైతే ఉందో ఒకసారి చూడండి. సో దట్ ఈస్ వన్ వెబ్సైట్ APSSBC.in. ఓకే అండ్ యూ గైస్ టెల్ మీ నౌ విచ్ వెబ్సైట్ యూఆర్ఎల్ ఇస్ కరెక్ట్.
I just want to understand, guys. So which website URL is correct? అంటే గూగుల్లో ఎలా క్రాల్ చేస్తుంది, హౌ గూగుల్ ట్రీట్ యువర్ వెబ్సైట్, యునో ఫస్ట్ వన్ బోత్ డాట్ ఇన్ ఓన్లీ. సీ గైస్, ఇక్కడ మీరు కన్ఫ్యూజ్ అవుతున్నారు. యాక్చువల్లీ ఫస్ట్ వన్ అని కాదు, సెకండ్ వన్ ఈజ్ కరెక్ట్ యాక్చువల్లీ, నాట్ ఫస్ట్ వన్. మీ వెబ్సైట్ డొమైన్ ఏంటి? మీరు గోడాడికి వెళ్ళి పర్చేస్ చేసినప్పుడు ఏపీఎస్ఎస్ బీసీ అని సెర్చ్ చేశారా, ఏపీఎస్ఎస్ బీసీ డాట్ ఇన్ స్లాష్ హోమ్ అని సెర్చ్ చేశారా? సో డెఫినెట్లీ ఏపీఎస్ఎస్బీసీ రైట్. సో అంటే యూ షుడ్, ఓకే, అంటే మీకు డెవలపర్ ఏం చేయాలి, డెవలపర్ షుడ్ నీడ్ టు వర్క్. అంటే ఏం చేయాలి అంటే, ఇక్కడ మీకు చూపిస్తున్నా చూడండి, హీ షుడ్ యూజ్ 301 రీడైరెక్షన్, విచ్ మీన్స్ కెనానికలైజేషన్. ఓకే, అంటే ఏంటంటే ఈ హోమ్ అనే యుఆర్ఎల్ని, ఇఫ్ సమ్మన్ ఈజ్ ఓపెన్ యువర్ వెబ్సైట్ విత్ నార్మల్గా ఓపెన్ చేసిన హోమ్ అని ఓపెన్ వస్తుంది కాబట్టి, మీ డెవలపర్కి చెప్పాలి, ఏమని బాస్ నా వెబ్సైట్ డొమైన్ అనేది ఏపీఎస్ఎస్బీసీ డాట్ ఇన్ అని ఓపెన్ అవ్వాలి. అంటే ఎవరైనా హోమ్తో ఓపెన్ అయినా కానీ లేకపోతే ఎలా ఓపెన్ చేసినా సరే నా వెబ్సైట్ ఇట్ షుడ్ బి ఓపెన్ విత్ ఏపీఎస్ఎస్బీసీ డాట్ ఇన్ ఓన్లీ, నాట్ విత్ హోమ్. అంటే చూడండి, ఇక్కడ మీకు మీరు కన్ఫ్యూజ్ అవ్వద్దు. ఇక్కడ ఏంటంటే ఏపీఎస్ఎస్బీసీ డాట్ ఇన్ స్లాష్ హోమ్ ఇస్ డిఫరెంట్ యూఆర్ఎల్, ఏపీఎస్ఎస్బీసీ డాట్ ఇన్ ఈజ్ డిఫరెంట్ యూఆర్ఎల్ గైస్, కైండ్లీ అండర్స్టాండ్. ఓకే, దీస్ ఆర్ టూ డిఫరెంట్ యూఆర్ఎల్స్. ఓకే, సో యూ షుడ్ ఆల్వేస్ డూ ద 301 రీడైరెక్షన్, విచ్ మీన్స్ కెనానికలైజేషన్. కెనానికలైజేషన్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ టాపిక్ ఇన్ డిజిటల్ మార్కెటింగ్. ఎందుకంటే వెబ్సైట్ యూఆర్ఎల్ పార్ట్స్ అనేది సరిగ్గా లేకపోతే యూ కెనాట్ ఎస్టిమేట్ ద వెబ్సైట్ ట్రాఫిక్, అండ్ యూ కెనాట్ నో ఎగ్జాక్ట్లీ హౌ మెనీ పీపుల్ ఆర్ విజిటింగ్ యువర్ వెబ్సైట్. ఓకే, నౌ అయితే ఇక్కడ మీ వెబ్సైట్ ఉంది కదా, ఏపీఎస్ఎస్బీసీ డాట్ ఇన్ పెడదాం. స్క్రీమింగ్ ఫ్రాగ్ స్పైడర్కి వెళ్ళి ఎంటర్ చేశాను. ఐ క్లిక్ ఆన్ స్టార్ట్ బటన్ హియర్. నిన్న మీకు ఎస్ఈఓ ఆన్ పేజ్ ఆప్టిమైజేషన్ చెప్పాను కదా, ఆ ఆన్ పేజ్ ఆప్టిమైజేషన్ డేటా అంతా కూడా మీరు నా స్క్రీన్ విజిబుల్ అయ్యింటే రైట్ సైడ్లో చూడండి, చూసారా నా మౌస్ ఓవర్, ఇవన్నీ కూడా ఆన్ పేజ్ ఎలిమెంట్స్. సో దీస్ ఆర్ ద ఎస్ఈఓ ఆన్ పేజ్ ఆప్టిమైజేషన్ ఎలిమెంట్స్. ఓకే ఓకే, సీ గైస్, ఇక్కడ ఇంకా 45% అయింది. సో అంటే మీ వెబ్సైట్ ఎన్ని పేజెస్ ఉన్నాయి మొత్తం డేటా అంతా వచ్చేస్తుంది. సో ఇట్స్ స్టిల్ యునో ఇట్స్ స్టిల్ క్యాలిక్యులేటింగ్ ద యూఆర్ఎల్ కౌంట్. ఓకే, సో ఇన్ ఏపీఎస్ఎస్బీసీ వెబ్సైట్ యూ హ్యావ్ 94 URLs. 94 URLs అంటే 94 వెబ్పేజెస్ ఉన్నాయి. అంటే 94 URLs కి మీరు మెటాడేటా ఇంప్లిమెంట్ చేయడం అంటే ఎలా చేయాలి, ప్రతి పేజ్కి కూడా మెటా టైటిల్ రాయాలి. ఆ పేజ్ ఏంటనేది చదవాలి ఫస్ట్ మనం. ఆ పేజ్ ఏంటి, దేనికోసం, గూగుల్లో ఎలా క్రాల్ అవ్వాలి, ఏ టైప్ ఆఫ్ పీపుల్ సెర్చ్ చేస్తే ఏ టైప్ ఆఫ్ పేజెస్ నాకు గూగుల్లో నా పేజ్ అనేది రిపేర్ అవ్వాలి, ఓకే అనేది. సో ఇంటర్నల్ అంటే వీ కాల్ ఇట్ యాజ్ వెబ్సైట్ యూఆర్ఎల్ ఆర్ వెబ్సైట్ పేజెస్ ఆర్ ఇంటర్నల్ పేజెస్. అంటే వీ కాల్ ఇట్ యాజ్ ఇంటర్నల్ పేజెస్. ఇన్ దిస్ యూ కెన్ హ్యావ్ 94 URLs కదా, ప్రతిదీ ఉంటుంది. చూడండి ఎక్స్టర్నల్ అంటే ఏంటంటే, చూడండి ఇక్కడ హియర్ ఐ జస్ట్ వాంట్ టు టెల్ యూ అబౌట్ వాట్ ఈస్ మీన్ బై ఇంటర్నల్ లింక్స్ అండ్ వాట్ ఈస్ మీన్ బై ఎక్స్టర్నల్ లింక్స్. ఇంటర్నల్ లింక్స్ అంటే ఏంటంటే మీ వెబ్సైట్ అంటే మీ బాడీలో ఉన్న పార్ట్స్ ఇంటర్నల్. ఎక్స్టర్నల్ లింక్స్ ఏంటంటే మీ బాడీకి వేరే దగ్గర నుంచి వచ్చిన లింక్స్ ఏవైతే ఉంటాయో అవన్నీ ఎక్స్టర్నల్ లింక్స్ అనమాట.
అంటే ఇంటర్నల్ ఏపీఎస్ఎస్బిసి డాట్ ఇన్ లో ఫేస్బుక్ లింక్ పెట్టారు మీరు, అవునా? దట్స్ ఎక్స్టర్నల్ లింక్. సో ఇక్కడ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఎక్స్టర్నల్ లింక్స్ అనమాట, అరౌండ్ 19 ఉన్నాయి. ఓకే, అండ్ ప్రోటోకాల్. సో ప్రోటోకాల్ అంటే ఏంటంటే అసలు డీటెయిల్డ్ స్టేటస్ కోడ్స్ అనేది చూపించేది ప్రోటోకాల్. అండ్ రెస్పాన్స్ కోడ్స్ చూసారు ఇక్కడ 301, 202, 200 ఇవన్నీ ఉన్నాయి. దీస్ ఆర్ ద ఆల్ రెస్పాన్స్ కోడ్స్. అండ్ దెన్ యుఆర్ఎల్, యూనిఫైడ్ రిసోర్స్ లొకేటర్, ఎన్ని యుఆర్ఎల్స్ ఉన్నాయని చూపిస్తుంది ఇక్కడ. పేజ్ టైటిల్స్ గైస్, అయితే ఐ హావ్ టోల్డ్ యూ అబౌట్ పేజ్ టైటిల్స్, రైట్? టైటిల్ ఏముంది, డిస్క్రిప్షన్ ఏముంది, అండ్ కీవర్డ్స్ ఏమున్నాయి. సో యూ కెన్ గెట్ ఆల్ ద డేటా. హెడ్డింగ్ ట్యాగ్స్ ఏమున్నాయి, ఆల్ట్ ట్యాగ్స్ ఏమున్నాయి, ఓకే, డైరెక్టివ్స్ ఏమున్నాయి. సో దీస్ ఆర్ డిఫరెంట్ టైప్ ఆఫ్ డేటా అండి. ఓకే, అనలిటిక్స్ కాన్ఫిగరేషన్ ఉందా లేదా. సో ఈ మీకు సింపుల్ గా చెప్పాలి అంటే విత్ దిస్ స్క్రీమింగ్ ఫ్రాగ్ SEO స్పైడర్ టూల్ యూ కెన్ నో ద వెబ్సైట్ URL స్టేటస్, అంటే హౌ మెనీ URLs ఆర్ దేర్ ఇన్ ద వెబ్సైట్ అనేది క్లియర్ గా తెలుసుకోవచ్చు. నౌ ఈ డేటాని మనం ఎలా తీసుకోవాలని మీకు డౌట్ రావచ్చు. ఎస్, యూ కెన్ ఎక్స్పోర్ట్ ద డేటా, అంటే యూ కెన్ డౌన్లోడ్ ద డేటా. మీరు ఇక్కడ ఫైల్ నేమ్ పెట్టుకోవచ్చు, ఏమని పెడతారు, APSSBC _SEO. ఓకే, అండ్ సో హియర్ ఐఎమ్ సేవింగ్ దిస్ ఫైల్ యాజ్ ఎక్సెల్ సేవ్. సో ఐ సేవ్డ్ ఇట్ అండ్ నేను మీకు పంపిస్తున్న చూడండి అందరికి గ్రూప్ లో ఒకసారి. A few guys are asking me the doubts. The SEO spider, you are using licensed version or demo version? I'm using, like, you know, in my lab, I'm using the demo version. So in my office, we have paid account. So my company is using paid accounts only. Okay, because with help of free tools, we cannot do much SEO. Okay, and we are working with the clients and matter. We have abroad clients. So we are working with those people. So we need to give the accurate data and we need to give the right results to them. That's why we took the paid tools. Okay. And Praveen ASO. Sir, what is the difference between response code and status? So both are same. That's what we call it as a response code or status codes. Okay. And guys, let me share you. I think there is no option to share the files, I think. I don't know. So guys, this is what the data of Screaming Frog. I'll show you guys. So go to the downloads and here. సో మీరు నా స్క్రీన్ చూడగలిగితే మీరు ఇక్కడ చూడండి, ఇక్కడ సో ఇక్కడ APSSBC డాట్ ఇన్ హోమ్ స్లాష్ అంటే ఈ 3 URLs కూడా సేమ్ అన్నమాట. అంటే మీరు ఏం చేయాలి, సో ఏం చేశారంటే ఇప్పుడు టెంపరీగా మార్చారనమాట. మనకి ఇక్కడ తెలుస్తున్న మీకు దే ఆర్ యూజింగ్ 302 రెస్పాన్సివ్ కోడ్, అంటే దే టెంపరీ మూవ్డ్ ఇట్. సో
ఎవరైతే ఇప్పుడు మెయిన్ మేనేజ్మెంట్ లెవెల్ ఉంటారో వాళ్ళు డెవలపర్ కి చెప్పాలి, బాస్ దిస్ ఇస్ నాట్ ఎ కరెక్ట్, యూ షుడ్ ఆల్వేస్ యూజ్ ద 301 రీడైరెక్షన్ కోడ్ ఫర్ ద హోమ్ పేజ్ విచ్ మీన్స్ apcsdc.in. ఓకే, అండ్ టైటిల్ ట్యాగ్ ఏమైనా ఉందా? దెర్ ఇస్ నో టైటిల్ ట్యాగ్, ఏమి లేదు అసలు. సో APSSDC website is not maintaining, you know, even single thing. Title data ledu, title length ento undukoni, zero. Ento undala actually 70 characters, but there is no data. And, you know, meta description unda, nothing. Nothing is there in your website, guys. Okay? And, anyway. So, these are the patterns of the website URL. So, ikkada meeku deentlo meeru observe cheyagaligithe, ఏవి వెబ్సైట్ యుఆర్ఎల్స్ ఏవి ఇమేజ్ ఫైల్స్ అని మీరు యూ కెన్ క్యాలిక్యులేట్ ఇట్ ఈజీ. ఓకే, మీకు చూడండి, చూపిస్తా. సో దిస్ ఈజ్ వాట్ ద వెబ్సైట్ యుఆర్ఎల్. ఇమేజ్ అని ఎక్కడైతే కనిపిస్తుందో దట్ ఈస్ ద ఇమేజ్ ఆఫ్ ద ఇమేజ్ అనమాట అది. ఓకే, మీకు ఓపెన్ చేసి కూడా చూపిస్తా. నేను ఇప్పుడు కాపీ చేశాను కదా, అది ఓపెన్ చేసి చూపిస్తున్నా, చూడండి. ఇమేజ్ అనేది, సో అదే ఇమేజెస్ ఏ ఉన్నాయి అంటే ఈ టైప్ ఆఫ్ ఇమేజెస్ కి ఆల్ ట్యాగ్స్ రాయాలి. ఈ ఇమేజ్ కి ఏం రాస్తాం? ఆల్ ట్యాగ్ కెరీర్ డెవలప్మెంట్, లేకపోతే ఏపీ స్కిల్ డెవలప్మెంట్ కెరియర్ ఇన్ ఆంధ్రప్రదేశ్ అని. సో ఇలా ఆల్ ట్యాగ్స్ అనేవి ప్రతి ఇమేజ్ కి ఇంప్లిమెంట్ చేయాలి. సో ద సేమ్ వే ప్రతి వెబ్ పేజ్ కూడా యూ హ్యావ్ టు ఇంప్లిమెంట్ టైటిల్, డిస్క్రిప్షన్, ట్యాగ్స్ అండ్ హెడ్డింగ్ ట్యాగ్స్, ఇవన్నీ కూడా ఇంప్లిమెంట్ చేయగలగాలి. ఏవైతే ఇమేజెస్ ఉన్నాయో వాటికి ఆల్ ట్యాగ్స్ ఇంప్లిమెంట్ చేస్తారు, ఏవైతే యూఆర్ఎల్స్ బాగాలేదో అన్నిటికి యూఆర్ఎల్స్ మార్పిస్తారు. అదే అండ్ యూఆర్ఎల్ స్ట్రక్చర్ దేనికైతే బాగాలేదో యూఆర్ఎల్ స్ట్రక్చర్ ఇంప్లిమెంట్ చేస్తారు. ఓకే, సో ఇవన్నీ కూడా దీంట్లో మైన్యూట్ మైన్యూట్ ఎలిమెంట్స్ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఎస్ఈఓ ఆన్ పేజ్లోకి వస్తాయి. సో this is what the basic on page optimization of the website. Okay, and one more thing, guys. Yeah, so ee Alexa toolbar anedidi and SEO screaming frog spider anedidi. Okay, and so hope you guys understand about the tool called Alexa toolbar and SEO screaming frog spider and metadata. So if you guys have any doubts, please ask me. And ippudu varaku cheppina tools ardhamainda ledha anedi say yes or no, and if you guys have any doubts, please ask me. Once tell me metadata. Metadata ante em led naga. Metadata is all about, you know, meta title, meta description, URL structure. Okay, and so basically itla untadante mee website lo 200 pages unde, aa 200 pages ki kuda you have to implement the metadata. Enduko ante aa 200 pages lo metadata untene, అంటే యు ఆర్ టెల్లింగ్ టు ద గూగుల్, గూగుల్ కి క్లియర్ గా చెప్తున్నారు, హే గూగుల్ దిస్ ఈజ్ మై వెబ్ పేజ్, సో ప్లీజ్ కన్సిడర్ దిస్ పేజ్. ఎందుకు అంటే ఆ మెటాడేటా ఏదైతే రాస్తారో దాన్నే క్రాల్ చేస్తుంది ఫాస్ట్ గా గూగుల్. సో అందుకనే ఇఫ్ సమ్వన్ ఈజ్ సర్చింగ్ ఫర్ ఏపీ స్కిల్ డెవలప్మెంట్, దెన్ మీ వెబ్సైట్స్ ఎందుకు వస్తున్నాయి గూగుల్లో అంటే యు ఆర్ యూజింగ్ ద కంటెంట్ డేటా కాల్డ్ ఏపీ స్కిల్ డెవలప్మెంట్ అండ్ యూఆర్ఎల్స్ అనేవి కానీ ఏమైనా ఇంప్లిమెంట్ చేశారు అంటే ఆ డేటాని గూగుల్ ట్రాల్ చేసింది కాబట్టి గూగుల్ ఈ షోకేసింగ్ ద రిజల్ట్ అనమాట. ఓకే, నాకు హోప్ యువర్ డౌట్ హ్యాస్ క్లియర్. ఎనీ వెబ్సైట్, ఎనీ వెబ్సైట్ మీన్స్ టేక్ యువర్ వెబ్సైట్ మ్యాన్, apssdc.in, ఆ వెబ్సైట్ ఎగ్జాంపుల్ తీసుకోండి. అండ్ రఘునాథ్ రెడ్డి,
we write metadata based on the phase information is correct. Yes, you're obviously correct. You're right. Still any questions, guys? Adhamayinda, you could have said me. Okay, so people are asking many doubts. No problem, I can answer. How can I find the worth or value of my website, like we calculated global and local using Alexa rank? Yes. So ante entante Alexa rank anedi enduku help avutundi ante Alexa rank tells you the last 3 months data, ante last 3 months tho compare chestunte where your website. But for example, mallikarjun.com, mohan.com, we both are doing digital marketing trainings in India. ఓకే, నా వెబ్సైట్కి వచ్చేసి అలెక్సా ర్యాంక్ 20 ఉంది, మీకు వచ్చేసి అలెక్సా ర్యాంక్ 10 ఉంది. ఓకే, విచ్ మీన్స్ యు ఆర్ డూయింగ్ గుడ్ జాబ్. అంటే ఏంటంటే యూఆర్ డూయింగ్ పర్ఫెక్ట్ ఎస్ఈఓ ఫర్ యువర్ వెబ్సైట్. నేనేం చేయాలి? సో నాకన్నా ఎవరైతే ముందు నా రిలవెంట్ క్యాటగిరీస్ బిజినెసెస్ ఉన్నాయో, నా ముందు ర్యాంక్స్ వాళ్ళందరూ నేను ఫాలో అవ్వాలి. ఓకే, సో టాప్ వన్ ఇప్పుడు యునో ఫేస్బుక్. వై ఫేస్బుక్ పీపుల్ ఆర్ యూజింగ్? My other websites are also using Facebook, and it's already ranked it one. Okay, అర్థమైందా? So this is how you can calculate the website value of the website. And Madhu, for better understanding about on-page optimization, could you please take your site as an example in screaming form? Sure, definitely I can do. Okay, so I'm taking my website as requested by Madhu. Okay, so let's start. Okay, anyway, it's loading. And meanwhile, sir, voice is not audible. Okay, Praveen, you're reporting this, Nandi. ప్రవీణ్ గారు, మీ డౌట్ క్లియర్ అయిందా? ఇంకా లేదా? ఓకే, థ్యాంక్ యూ సో మచ్. మధు, యాజ్ యూ సెడ్, ఐఎమ్ డూయింగ్ ద యునో ఐఎమ్ గెటింగ్ ద డేటా ఆఫ్ మై వెబ్సైట్. లెట్స్ సీ హౌ ఇట్ ఈస్ షోయింగ్. Still loading, it's still loading. Okay, okay, no problem. Once it's done, I'll tell you, man. No worries. And I would like to tell you about sitemap and robot.th. It's very, very important. Let's say, for example, యా, మెయిన్ వైల్ ఇందాక ఎవరు అడిగారండి, యూఆర్ఎల్ ఆప్టిమైజేషన్ అనేది ఎట్లా చేస్తారు నాకు కొంచెం చెప్పండి అని. సో ఈ యూఆర్ఎల్ ఆప్టిమైజేషన్ ఏంటంటే, బేసిక్గా మీ వెబ్సైట్ యూఆర్ఎల్ అనేది ప్రాపర్ వేలో ఉండాలి. అంటే ఏంటంటే, ఈవెన్ యునో ఏ యూఆర్ఎల్ ఈజ్ ఎ హ్యూమన్ రీడబుల్ టెక్స్ట్ దట్ వాజ్ డిజైన్ టు రీప్లేస్ ద నెంబర్స్. అంటే ఏంటంటే, యూఆర్ఎల్స్ అనేవి ఎంత స్ట్రాంగ్గా పర్ఫెక్ట్ ఉంటాయి అనేది చెప్పండి. మీ డొమైన్ HTTPS అయితే ఒకలా ఉంటుంది. HTTP అయితే అంటే ఏంటంటే, యూ హ్యావ్ టు ఆల్వేస్ యూజ్ రెస్పాన్స్ కోడ్స్ అనమాట. 301 అనేది యూజ్ చేయాలి. ఎందుకంటే ఇఫ్ యూ డోంట్ యూజ్ ద రీడైరెక్షన్స్ ఫర్ యువర్ URL, దెన్ గూగుల్ ట్రీటెడ్ ఇట్ యాజ్ టూ డిఫరెంట్ ఆర్ డిఫరెంట్ వెబ్సైట్. అర్థం ఏంటంటే, ఎందుకంటే మీ వెబ్సైట్ అనేది ప్రాపర్ వేలో
ఒకటే పాయింట్ చేయాలన్నమాట గూగుల్ కి. సో ఇఫ్ యు పాయింట్ యువర్ వెబ్సైట్ యుఆర్ఎల్ ఇన్ మల్టిపుల్ వేస్, దెన్ గూగుల్ కెనాట్ అండర్స్టాండ్ అండ్ గూగుల్ కెనాట్ క్రాల్ ద వెబ్సైట్ ఇన్ ఎ ప్రాపర్ వే. ఓకే, అండ్ సో ఇక్కడ మీరు చూడగలిగితే మెయిన్ గా వాట్ ఈస్ మీన్ బై యుఆర్ఎల్ ఆప్టిమైజేషన్ అనేది చెప్తాను నేను. URL is known as Universal Resource Locator and Unified Resource Locator. To an SEO expert, URL holds much information than just web page location. It provides informative signal to the search engines to understand the location of target page. Obviously, ante kada. So URL anedi enta perfect ga unte endukante proper way lo undalanamata URLs anedi. Even if you have, I think you have multiple URLs, right? ప్రతి URL కి కూడా ఇప్పుడు ఎస్ఈఓ స్క్రీమింగ్ ఫ్రాగ్ లో చెప్పినట్టుగా ప్రాపర్ వేలో డిజైన్ చేసి ఉండాలి URLs అనేవి. ప్రాపర్ వేలో డిజైన్ అంటే గుండెలా చూసారా, discrideup.com/digital-marketing-hub. సో దిస్ ఈజ్ వాట్ మై వెబ్సైట్ URL, అండ్ ఐ షుడెంట్ యూస్ అండర్ స్కోర్స్ ఇన్ ద వెబ్సైట్ URL, దట్ ఈస్ రాంగ్. ఐ షుడెంట్ యూస్ క్వశ్చన్ మార్క్స్ ఎట్ ద రేట్ అండ్ న్యూమరిక్స్, దట్స్ ఆల్సో రాంగ్. I should use the location and services in the URL, that's correct. Which means digital-marketing-services-vishakapatnam. Which means here I am covering the website, you know, business, target keyword and the location as well. And the other one would be discrideup.com/vishakapatnam/digital-marketing-hub. So endukante nenu em chesanante, I am using the subfolder. Ante ఒక్కొక్క డెవలపర్ ఒక్కొక్కలాగా యుఆర్ఎల్ ని డెవలప్ చేస్తాడు, బట్ యాజ్ ఎ డిజిటల్ మార్కెటర్ గా యూ షుడ్ గైడ్ హిమ్. ఎట్లా అంటే, ఓకే, యూ కెన్ క్రియేట్ ద ఫోల్డర్స్ ఫర్ ద, ఇప్పుడు మీ బిజినెస్ ఉందండి, యూఆర్ ప్రొవైడింగ్ సర్వీసెస్ ఇన్ ఆల్ ఓవర్ ఇండియా, మేజర్ top 10 మెట్రో సిటీస్ కి సర్వ్ చేస్తారు. చేసినప్పుడు ఏం చేస్తారు, digitalhub.com/hyderabad/digital-marketing-training, అలాగే digitalhub.com/vizag/digital-marketing-training. అంటే హియర్ ఐఎమ్ టార్గెటింగ్ ద కస్టమర్స్ హూ ఆర్ ఇన్ హైదరాబాద్. అర్థమవుతుందా? అంటే యూ షుడ్ ఆల్వేస్ యూజ్ ద రైట్ URL స్ట్రక్చర్ ఫర్ ద వెబ్సైట్. ఓకే, అండ్ నౌ యా, సో నేను మీకు robot.txt అని చెప్పాను కదా నేను. సో robot.txt ఏంటంటే, you know, if you don't want to crawl your website in Google, ante ela ante chudnu, for example, ee website kaina sari aa website lo enni pages unnayani Google dwara telusukovali ante, okay, this is what the బేసిక్ టర్మ్ యూ కెన్ సర్చ్ ఇన్ గూగుల్. నేను మీకు టెక్స్ట్ లో పెడుతున్నా చూడండి అందరు. ఇన్ URL కాలన్, అంటే ఇన్ URL అంటే URL అంటే ఏంటి, వెబ్సైట్ పేజ్. ఇన్ URL కాలన్ digitalhub.com. ఈ వెబ్సైట్ పాలక దీంట్లో ఎన్నెన్ని పేజెస్ అసలు ఉన్నాయి కనెక్ట్ అయ్యాను. సారీ గైస్, I don't know why it's not coming in a proper way. Yeah. Okay. So ila in URL ippudu naku chundi meeku robot.txt ni explain chestna. If I don't want to crawl the about us page, about us page ante naku ee particular digitalhub.com/about ఇది నాకు వద్దు అనుకుంటే, అంటే గూగుల్ సెర్చ్ ఇంజిన్ లో నాకు క్రాల్ అవ్వకూడదు అనుకుంటే robot.txt ఎట్లా ప్రిపేర్ చేస్తామో చెప్తాను. మీకు robot.txt ఎగ్జాంపుల్ తీపిస్తా, అప్పుడు మీకు అర్థమవుతుంది. యా,
network, it's loading. Someone has asked me again question, is there any way that I can find the monetary value of my website? Monetary means, okay, domain value. Domain rating you are talking about, domain authority and page authority. And there is a platform called domain authority and page authority. And then me website ki ent authority undi. Domain authority ante all over web lo ee particular website ki domain authority enta, page authority enta anadi telusukochu. Not only my website, you can know for any website, not at all problem. Okay, one second. Yeah, okay. Ikkada naaku about us ane ee particular page ni ఇక్కడ నాకు గూగుల్ సెర్చ్ ఇంజిన్ ఏదైతే ఉందో ఇక్కడ ఎక్కడ కూడా కనిపించకూడదు, క్రాల్ అవ్వకూడదు. అసలు అవ్వకుండా ఉండాలి అంటే ఏది అవ్వాలి, ఏది అవ్వకుండా ఉండాలి అంటే హియర్ ఐ థింక్ యుబుల్ టు సీ మై స్క్రీన్. ఇక్కడ బేసిక్ గా ఎట్లా ఉంటుంది అంటే రోబోట్ డాట్ టిఎక్స్టీ ఫైల్ అనేది ఇక్కడ ఎలో, ఓకే, అండ్ డిస్ ఎలో అనే టూ కాన్సెప్ట్స్ ఉంటాయి అన్నమాట. అసలు రోబోట్ డాట్ టిఎక్స్టీ ఫైల్ ఏంటంటే గూగుల్ సెర్చ్ ఇంజిన్ కి మనం చెప్తున్నాం ఈ ఫైల్ ని ఏం చేస్తామంటే యాజ్ అ డిజిటల్ మార్కెటర్ గా యూ హ్యావ్ టు ప్రిపేర్ దిస్ రోబోట్ డాట్ టిఎక్స్టీ ఫైల్ అండ్ సబ్మిట్ ఇట్ టు ద యువర్ డెవలపర్. అంటే ఏంటంటే డెవలపర్కి మనం చెప్తున్నాం. ఇప్పుడు మీరు ఇందాక ఏదో చెప్పారు ఏపీఎస్బిసి డాట్ ఆన్లైన్ అని. సో ఆ పర్టికులర్ వెబ్సైట్ యూఆర్ఎల్ గూగుల్ క్రాల్ అవ్వాలా? అసలు అవసరం లేదా? బేసిక్గా అవసరమా మీరు చెప్పండి, జనరిక్గా. ఈజ్ ఇట్ నెసెసరీ టు క్రాల్ యువర్ వెబ్సైట్ ఇన్ గూగుల్? ఈ ఏపీఎస్బిసి డాట్ ఆన్లైన్ అనేది, is it necessary to crawl the this page in Google? Why? Endukani nenu oka normal user nandi, nenu oka normal user ni. So AP skill development lo naaku ee particular URL lo Google lo crawl avakunda unte naaku enti benefit? As a business owner ga do I get any benefit? Definitely no, not required. Because what I need to do, I need to disallow this URL. Ante nenu em cheyali ante chudandi, nenu ikkada meeku oka URL structure ra chupistanandi, meeku clear ga artham avutundi. బేసిక్గా ఇవ్వండి, ఇక్కడ నా స్క్రీన్ విజిబుల్ అయింది కదా ఇక్కడ మీకు. సో ఇట్లా మీకు యూజర్ ఏజెంట్ అంటే ఏంటంటే డిస్లైట్ ఆఫ్ డాట్ కామ్ స్లాష్ రోబోట్ డాట్ టిఎక్స్టీ చూద్దాం. అది ఇంప్లిమెంట్ చేస్తారో లేదో చూద్దాం. సో వీ హ్యావ్ ఇంప్లిమెంటెడ్ రోబోట్ డాట్ టిఎక్స్టీ ఫర్ మై వెబ్సైట్. అంటే ఏంటంటే ఇక్కడ ఎవరు మళ్ళీ పెట్టారు, నార్మల్ యూజర్కి అవసరం లేదు, ఎంప్లాయర్ ఆఫ్ ఏపీఎస్బిసి అవసరం. అంటే గూగుల్లో షోకేస్ చేయడం అవసరం లేదు కదా, రైట్? అంటే నేను ఏం చేయాలి, ఈ టైప్ ఆఫ్ యూఆర్ఎల్స్ని బ్లాక్ చేయాలి. ఎలా బ్లాక్ చేస్తాం? ఐ హ్యావ్ టు క్రియేట్ ద రోబోట్ డాట్ టిఎక్స్టీ. అంటే రోబోట్ డాట్ టిఎక్స్టీ ఫైల్ హెల్ప్ యూ టు అండర్స్టాండ్ విచ్ పేజ్ యూ వాంట్ టు షోకేస్, విచ్ పేజ్ యూ వాంట్ టు హైడ్. ఏ పేజ్ని షోకేస్ చేయాలి, ఏ పేజ్ని హైడ్ చేయాలి అనేది ఈ రోబోట్ డాట్ టిఎక్స్టీ. ఇట్స్ ఎ టెక్స్ట్ ఫైల్, ఓకే. యూ కెన్ క్రియేట్ ఇట్ అండ్ సెండ్ ఇట్ టు ద డెవలపర్. దెన్ హీ విల్ అప్లోడ్ ఇట్ ఆన్ ద వెబ్సైట్ రూట్ ఫోల్డర్. రూట్ ఫోల్డర్ అంటే వెబ్సైట్ బ్యాక్ ఎండ్ లో అప్డేట్ చేస్తాడు అనమాట. అయితే దీనికి మనం ఎలా ప్రిపేర్ చేస్తామని చూపిస్తా చూడండి. లెట్స్ సే ఫర్ ఎగ్జాంపుల్, సో ఐఎమ్ క్రియేటింగ్ వర్డ్స్ హియర్ అండ్ సీ గైస్.
the same way, I can create one for the APSS PCI. Okay. So, मेरे को छोड़ कर देखते हैं. तो टेक्स्ट तो मुझे छोड़ना. Not form under label. Nothing is there. Ante you have to implement the robot.txt file. Adala implement chestaru nenu ikkada mee andaru chupistha chudandi. Nenu ikkada em chestanante /disallow/ okay .online alage /login okay alage ante endante నాకు గూగుల్ సెర్చ్ లో ఏ టైప్ ఆఫ్ పేజ్ నాకు క్రాల్ చేయకూడదు అనుకుంటే ఈ స్లాష్ అనేది ఏంటి displayup.com/ ఓకే అంటే స్లాష్ అంటే తర్వాత వచ్చే పేజెస్, తర్వాత వచ్చే పేజెస్ ఇక్కడ నేను ఇప్పుడు అబౌట్ అస్ అని నేను వద్దనుకున్నాను అనుకోండి, నేను ఏం చేస్తా displayup.com/ వరకు కామన్ /aboutus అని పెడతా. అదైనా అలాగే ఇప్పుడు నేను ఎందుకు నా వెబ్సైట్ కి డిస్అలో డబ్ల్యూపీ అడ్మిన్ అని పెట్టానంటే ఆ వెబ్సైట్ యూఆర్ఎల్ యూజర్ కనిపించిన వేస్ట్ అంటే చూడండి నేను చూపిస్తున్నా. లెట్స్ ఫర్ ఎగ్జాంపుల్ /wp-admin అంటే ఏంటిది, దిస్ ఈస్ మై వెబ్సైట్ బ్యాక్ ఎండ్ అడ్మిన్ యూఆర్ఎల్. సో నేను ఈ అడ్మిన్ ని జనాలకు చూపించడం వల్ల నాకేం యూజ్ ఉంటుందా? నథింగ్. ద సేమ్ వే యూ హ్యావ్ టు ఇంప్లిమెంట్ ద సేమ్ ఫర్ ఏపీఎస్ఎస్డిసి వెబ్సైట్ ఇలా. ఓకేనా, ఇలా ఏవైతే అలౌ చేయాలో అలౌ చేయడానికి ఇలా హ్యాష్ పెట్టి వదిలేస్తారు, ఇలా ఏవైతే అలౌ చేయకూడదో ఇలా స్లాష్ పెట్టి ఓకే ఈ పర్టికులర్ దీన్ని ఒక నోట్ ప్యాడ్లో పెట్టేసి సేవ్ చేసి robot.txt డెవలపర్కి పంపించాలి. ఏమని చెప్తాం, హే డెవలపర్ సో ప్లీజ్ అప్డేట్ దిస్ డాక్యుమెంట్ ఇన్ ద వెబ్సైట్ బ్యాక్ ఎండ్ అని చెప్పి, సో క్రియేట్ ద robot.txt ఫైల్ ఇన్ ద వెబ్సైట్ అండ్ సెండ్ ఇట్ టు మీ బ్యాక్ అంటే ఇదిగోండి ఇలా వస్తుంది. ఇప్పుడు నాది ఎలా ఉంది, displayup.com robot.txt. This is what the robot is. The same way, ఇక్కడ నాకు బ్యాక్ ఎండ్ లో స్లాష్, ఇప్పుడు నాకు మొబైల్ యాప్ ఉందనుకోండి, ఆ లాగిన్ కూడా నేను అన్ని డిసేలో పెడతాను. ఓకే, ఎందుకంటే నాకు అన్వాంటెడ్ యూఆర్ఎల్స్ ఏవైతే గూగుల్లో క్రాల్ చేయకూడదు అని నేను అనుకుంటానో అలాంటి యూఆర్ఎల్స్ అన్నిటినీ కూడా మీరు హైడ్ చేయొచ్చు. ఎలా హైడ్ చేయొచ్చు అంటే విత్ హెల్ప్ ప్రవీణ్ గారు, కన్ఫ్యూజింగ్ ఉందా? నో ప్రాబ్లం, నేను మీకు పీపీటీ అందరికి షేర్ చేస్తాను కదా, సో ఒకసారి ప్లీజ్ గో త్రూ ఇట్ అగైన్. ఎందుకంటే ఇట్స్ ఆల్ అబౌట్ ద కొంచెం టెక్నికల్ పార్ట్ కదా. నేను ఏంటంటే ట్రై చేసిన మీ అందరికీ కొంచెం మీ మైండ్లోకి ఎక్కిద్దామని చెప్పి ట్రై చే, అందుకే నేను రిపీట్ చేస్తూ చెప్తున్నాను అనమాట. టెక్నికల్గా ఉంటుంది కాబట్టి మీకు అర్థం కాదనే కొంచెం పుష్ చేస్తున్నా, ట్రై టు అండర్స్టాండ్. ఓకే, సో అర్థమైందో ఈ robot.txt అనేది? ఎంతమందికి అర్థమైంది, ఎంతమందికి అర్థం కాలేదు? సార్ నో ప్రాబ్లం, అర్థం కాకపోతే నో అని పెట్టండి. మీరు ఎవరు భయపడద్దు, వచ్చింది మర్చిపోతున్నాం ఆ ప్రాబ్లమే ఉండదండి. మళ్ళీ నేను మీకు మొత్తం డాక్యుమెంట్ పంపిస్తాను కదా, పంపించినప్పుడు ఒకసారి డాక్యుమెంట్ అంతా 2-3 times చూస్తే అర్థమైపోతుంది. సో టెన్షన్ ఏం పడద్దు ఎవరు. ఓకే, సో
So most of the people are asking me to repeat it again. No problem. I can repeat, guys. Basic ga entante robot.txt file anedi enduku asli enti ante robot.txt is a text file which help you to understand, okay, which help you to understand for the search engines, okay, to enable the website page and to disable the website page by the search engines. Ante search engines evaithe untayo ఆ సర్చ్ ఇంజన్స్ లో మీ వెబ్సైట్ పాలక కొన్ని పేజెస్ ఉంటాయి కదా, ఆ పేజెస్ ని క్రాల్ చేయకుండా ఉంచడానికి. అంటే ఇప్పుడు నాకు లాగిన్ అని ఉంది, ఐ డోంట్ వాంట్ టు క్రాల్ ఇట్ గూగుల్లో, ఎందుకంటే అది క్రాల్ చేసినా జనాలకి యూజ్ లేదు. గూగుల్ ఏం చేస్తుంది, ఎవరు కూడా గూగుల్ వన్ సెకండ్ సారీ గైస్, నేను అన్మ్యూట్ లో పెట్టేసి చెప్పుకుంటా వెళ్ళిపోతున్నా, ఐమ్ సారీ. బేసిక్ గా ఏంటంటే ఈ డిస్ఎలో అనే కాన్సెప్ట్ ఏంటంటే, గూగుల్ ఉంది కదండి, ఈ గూగుల్లో నాకు ఇప్పుడు అబౌట్ అని ఇక్కడ కనిపించింది, నాకు displayed.com/about అని నేను ఈ పేజ్ URL ఏదైతే ఉందో నాకు ఇక్కడ గూగుల్లో ఎక్కడ కనిపించకూడదు అంటే ఐ హావ్ టు క్రియేట్ robot.txt ఫైల్ ఇన్ దిస్ వే. యూజర్ ఏజెంట్ disallow about, disallow login, disallow some x, ఇలా ఏదైతే వద్దనుకుంటాను అవి ఏవైతే అలౌ చేయాలో అవి స్లాష్ పెట్టి వదిలేస్తాను. ఎందుకంటే స్లాష్ తర్వాత ఏదున్నా క్రాల్ చేయి, బట్ స్లాష్ తర్వాత లాగిన్ అని ఉంటే మాత్రం క్రాల్ చేయకూడదు గూగుల్ అని చెప్తున్నాను అనమాట. దిస్ ఈజ్ వాట్ robot.txt ఫైల్, అంటే అన్వాంటెడ్ URLs ని క్రాల్ చేయొద్దు, నాకు జనాలకి యూజ్ అయ్యే URL ని క్రాల్ చేయని చెప్తాను. This is what robot.txt is. Hope you understand, everyone. Still any doubts, please ask me. Guys, did you clear it? Adhavainda pratyekariki evaraithe no one chepparu vallu adhavaindandi. Okay, cool. Yeah. So the next topic would be sitemap only. So sitemap, you know, it's similar to the index page of your textbook. And ante ippudu manaku oka book undandi, aa book lo starting book ane kaadu ide teeskundam, starting em undandi, welcome note unda. Welcome note ante get started with అడ్వాన్స్డ్ SEO అని చెప్పేసి డిస్క్రైబ్ సాఫ్ట్వేర్ సొల్యూషన్ అని ఉంది కదా, ఇలా. అలాగే సైట్ మ్యాప్ ఏంటంటే, సైట్ మ్యాప్ హెల్ప్ యూ టు నో ద ఇండెక్స్ ఆఫ్ ద కంప్లీట్ పేజెస్, అసలు ఎన్ని పేజెస్ ప్రాపర్ వేలో స్ట్రక్చరైజ్ వేలో ఉన్నాయి అని చెప్పేసి తెలుసుకోవడమే
साइट मैप अनलगा ओके छोड़ने के मिस्टेक के साथ साइट मैप इज सिमिलर टू द इंडेक्स पेज ऑफ योर टेक्स्ट बुक कंप्लीट द नेविगेशन अबाउट पेजेस అంటే ఏంటంటే గూగుల్ సెర్చ్ ఇంజిన్ కి నేను చెప్తున్నా హలో గూగుల్ ఐ హావ్ క్రియేటెడ్ సైట్ మ్యాప్ విచ్ మీన్స్ ఐ హావ్ నావిగేట్ మై ఆల్ ద పేజెస్ ఇన్ ఏ స్ట్రక్చర్డ్ వే అంటే హోమ్ పేజ్ అబౌట్ దిస్ పేజ్ తర్వాత సర్వీస్ పేజ్ తర్వాత కాంటాక్ట్ పేజ్ తర్వాత బ్లాగ్స్ ఇలా నేను నా ఎన్ని URLs అయితే ఉన్నాయో అన్ని URLs కి కూడా నేను సైట్ మ్యాప్ అనే ఫైల్ ని నేను ఒకటి తయారు చేస్తాను ఇట్స్ XML ఫైల్ ఓకే we generate xml sorry sitemap.xml the html ante hypertext markup language alage xml ane oka file anamata extension markup language okay file for website or pages so that google can quickly retrieve the required information for user search term and enduko ante structured way lo ni website taluka urls ni maintain chese danne sitemap antaru robot.txt ఫైల్ ఎలా అయితే తయారు చేస్తామో సైట్ మ్యాప్ కూడా అలా తయారు చేసి మనం డెవలపర్కి ఇస్తాం డెవలపర్కి ఇస్తే వాడు డెవలపర్ అప్డేట్ చేస్తాడు చేసిన తర్వాత ఇప్పుడు లెట్ సే ఫర్ మై ఎగ్జాంపుల్ మై వెబ్సైట్ తీసుకున్నాం ఓకే చూసారు ఇక్కడ సైట్ మ్యాప్ అనేది క్లియర్ గా మేము ప్రిపేర్ చేసి పెట్టాం చూసారా సైట్ మ్యాప్ అంటే ప్రాపర్ వేలో ప్రతి URL ఉంటది అన్నమాట అంటే సైట్ మ్యాప్ ప్రిపేర్ చేయడం వల్ల అడ్వాంటేజ్ ఏంటి అంటే యూ కెన్ స్ట్రక్చరైజ్ ద URLs ఇన్ ఏ ప్రాపర్ అంటే సెర్చ్ ఇంజిన్ కి చెప్తున్నాం హే గూగుల్ ప్లీజ్ క్రాల్ మై ఆల్ ద వెబ్సైట్ URL పేజెస్ ఇన్ ఏ స్ట్రక్చర్డ్ వే అని చెప్తున్నాం అనమాట దిస్ ఇస్ వాట్ ద XML సైట్ మ్యాప్ అయితే మీకు ఇది డీటెయిల్గా ఇక్కడ నెక్స్ట్ ట్యాబ్ లో చెప్తాను అది చూడండి ఏ సైట్ మ్యాప్ కెన్ బి కాల్డ్ యాజ్ ఏ రూట్ మ్యాప్ ఆర్ అన్ ఆర్కిటెక్చరల్ బ్లూ ప్రింట్ ఇప్పుడు APSSBC ఉందండి APSSBCలో CEO చైర్మన్ మేనేజర్ ఓకే అండ్ CROs అండ్ సమ్ అదర్ యునో కోఆర్డినేటర్స్ డిస్ట్రిక్ట్ లెవెల్ మేనేజర్స్ సో ఇట్లా ఏవైతే ఉన్నాయో ఇప్పుడు మనం ఎలా అయితే ఇప్పుడు ఒక హెచ్ఆర్ హ్యూమన్ రీసోర్స్ మేనేజ్మెంట్ హెడ్ ఎవరైతే ఉంటారో వాళ్ళు ఎలా అయితే మొత్తం ఒక మ్యాప్ లాగా గీచి పెట్టుకుంటారో ద సేమ్ వే యూ నీడ్ టు టెల్ టు ద గూగుల్ అబౌట్ యువర్ వెబ్సైట్ స్ట్రక్చర్డ్ వేలో ప్రిపేర్ చేసి ఇవ్వాలన్నమాట దట్ ఈస్ కాల్డ్ సైట్ మ్యాప్ ఓకే అండ్ వాల్మీకి హ్యాస్ రేజ్ ద డౌట్ APSSBC వెబ్సైట్ ఫర్ ఎంప్లాయీస్ సో దట్ ఎడ్మిన్ ఈస్ crawling I did not understand your question yeah based on hierarchy Mallikarjun yes so APSSBC is the website for employees so that ade APSSBC.online website for employees so admin is crawl ade .online ani kuda google lo crawl avutundi ante ipudu user vastadu aa page ki vaadu em chestuntadante vaadu em cheyaledu dantho em pani untadi వెంటనే క్లోజ్ చేస్తాడు అప్పుడు ఏమవుతుంది బౌన్స్ రేట్ అనేది ఇంప్రూవ్ అయిపోతుంది దానివల్ల ఏమవుతుంది మీ వెబ్సైట్ తాలూకా గూగుల్లో రిజల్ట్స్ దగ్గర ఇంపాక్ట్ అవుతుంది అంటే నేను ఏం చెప్పాను వెబ్సైట్ బౌన్స్ రేట్ అనేది ఎప్పుడు కూడా ఇట్ షుడ్ బి వెరీ లో అంటే below 10, below 20, below 30 ఉంటే ఇట్స్ గుడ్ ఇఫ్ యువర్ బౌన్స్ రేట్ ఈస్ వెరీ హై 100/100 ఉందనుకోండి సో మీరు చేసే వెబ్సైట్ ప్రమోషన్స్ అవ్వచ్చు ఏదైనా సరే రాంగ్ అని అర్థం నా ఈ సైట్ మ్యాప్ లో చూడండి ఇట్ ఈస్ సిమిలర్ టు ద ఇండెక్స్ పేజ్ ఆఫ్ యువర్ టెక్స్ట్ బుక్ దట్ హెల్ప్ యూజర్స్ అండ్ సర్చ్ ఇంజిన్స్ టు ఫైండ్ యాక్సెస్ అంటే ఏంటంటే యూజర్స్ కైనా సర్చ్ ఇంజిన్స్ కైనా అసలు డిస్ప్లేడ్ హబ్ ఏంటి ఎన్ని పేజెస్ ఉన్నాయి అనేది క్రాల్ హైరారకీ లెవెల్లో క్రాల్ చేసే విధానాన్నే సైట్ మ్యాప్ అంటారు ఓకే చూడండి దీంట్లో సైట్ మ్యాప్ లో 2 ఉంటాయి ఒకటేమో HTML సైట్ మ్యాప్ ఉంటుంది అలాగే XML సైట్ మ్యాప్ ఓకే HTML సైట్ మ్యాప్ ఫర్ యూజర్స్ అంటే మనం ఇప్పుడు వెబ్సైట్ మనకి ఇక్కడ గూగుల్లో కనిపిస్తున్నాయి కదండి ఈ పేజెస్ ఇలాగా ఇవన్నీ ఏంటంటే మనకు కనిపించేవన్నీ HTML పేజెస్ బ్యాక్ ఎండ్ లో సర్వర్స్ కి కనిపించేవన్నీ XML పేజెస్ ఓకే అండ్ నౌ సైట్ మ్యాప్ చూసారా హైరారకి ఇక్కడ ఎంత క్లియర్గా పెట్టానో
So this is what the hierarchy: home page, main sections, and over display hub, home page, services page lo sub services unnai, alage contact blog page lo sub blogs unnai. Ila idoka root map anamata. Site map is all about root map of your journey or the textbook. The same way site map is mainly about the website structure. Okay, so how to generate the site map for your website? Firstly, search for any of site map generator. And then ante site maps ela prepare chestaru, na coding raadu kada, so developers ki ela istam manu ante meer tension padavalsina pan ledhu. You can know site map with help of Google. sitemap.xml ane oka website untadi. Yeah, xml sitemaps.com. Mee website url pettagane ఇలా వస్తుంది. సో మన వెబ్సైట్ యూఆర్ఎల్ పెట్టగానే కంప్లీట్ గా యాక్సెస్ చేస్తుంది. ఫైల్ రాగానే ఇవ్వండి, డౌన్లోడ్ యువర్ ఎక్స్ఎంఎల్ సైట్ మ్యాప్ ఫైల్ అండ్ అప్లోడ్ ఇట్ ఇన్ ద వెబ్సైట్ రూట్ ఫోల్డర్ ఆఫ్ యువర్ వెబ్సైట్. అంటే అర్థమైందండి, అంటే ఏం చేస్తానండి, ఇక్కడ నా వెబ్సైట్ ప్రాపర్ గా ఉంది అని ప్రిపేర్ చేశాను, బట్ గూగుల్ కి చెప్పాలంటే ఏం చేయాలి? ఫస్ట్ మీ వెబ్సైట్ బ్యాకెండ్ లో పెట్టాలో లేదా కోడ్ పెట్టిన తర్వాత గూగుల్ కి చెప్పాలంటే ఏం చేయాలి? There is again another tool called Google Search Console. అనే ఒక టూల్ ఉంటుంది, దాని గురించి ఇంకా ఇన్డెప్త్ గా చెప్తాను నీకు. ఓకే, సో డోంట్ వరీ గైస్, ఐ నో టుడే క్లాస్ బిట్ కన్ఫ్యూజ్డ్, బట్ నో ప్రాబ్లం, అర్థం చేసుకోవడానికి ట్రై చేయండి, నో ఇష్యూస్. ఓకే, సో ఫైన్. సో సైట్ మ్యాప్ అర్థమైందా? ఎంతమందికి అర్థమైంది? Guys, please text me so that I can continue to the next topic. Okay, that's great. Fine. See guys, ఇందాక నేను మీకు ఏం చెప్పాను, Alexa toolbar and Screaming Frog, and there is a tool called Moz, Moz toolbar, M-O-Z. Okay, M-O-Z. HTML is, you know, it's visible to the user. Okay, XML is for the server. Servers and ఏంటంటే Google servers ఉంటాయి కదా, వాటికి మనం చెప్తున్నాం అన్నమాట, Google, this is my website pages. Please index my pages in a proper way, structured way. అని చెప్పేదాన్ని XML సైట్ మ్యాప్ ద్వారా చెప్తాం అనమాట. ఓకే, సో HTML ఏంటంటే వాట్ ఆర్ ద ఫైల్స్ యూ హ్యావ్ డిజైన్డ్ అండ్ డెవలప్డ్ ఇట్, దోస్ ఆర్ ద ఫైల్స్. మనకి ఇప్పుడు ఏవైతే వెబ్సైట్ URLs కనిపిస్తున్నాయో దోస్ ఆర్ ఆల్ వర్స్ HTML. HTML pages. Okay? And XML అంటే సర్వర్ బేస్ సైడ్ ఉండేవి. సర్వర్ వాట్ ఈస్ మీన్ బై సర్వర్? సర్వర్ అంటే ఏంటంటే వాట్ ఎవర్ ద ఫైల్స్ రెస్పాన్స్ అనేది, నేను ఏదైనా గూగుల్లో సెర్చ్ చేస్తే నాకు వెంటనే రెస్పాన్స్ వస్తుంది కదా, ఆ బ్యాకెండ్ లో జరిగే ఫంక్షనాలిటీ మొత్తం సర్వర్స్ చూసుకుంటాయి అది. సో డిఫరెంట్ బిట్వీన్ HTML అండ్ XML అది. ఓకే, అండ్ సీ గైస్, ఐ వుడ్ లైక్ టు టెల్ యూ అబౌట్ అనదర్ టూల్, Moz toolbar. సీ గైస్, దిస్ ఈస్ Moz toolbar. One second. Yeah. So, because I already downloaded the Moz toolbar to my Chrome browser, that's why it is showcasing. Okay. Let's say, for example, you can see the particular Moz toolbar, M-O-Z. Moz toolbar always help you to know the అథారిటీ ఆఫ్ ద వెబ్సైట్. అంటే డొమైన్ అథారిటీ అంటుంది, పేజ్ అథారిటీ అంటుంది. అంటే డొమైన్ కి పేజ్ కి డిఫరెన్స్ చెప్తా. ఓకే, DAPA. ఓకే, డొమైన్ అథారిటీ అండ్ పేజ్ అథారిటీ అండ్ స్పామ్ స్కోర్ చూద్దాం. సో ఇక్కడ డొమైన్ అథారిటీ అంటే ఏంటంటే,
digitalityhub.com, that is the domain, and the website and other. digitalityhub.com/ tarvata e unna sari, that is called the pages, ante about lo page, alage digitalityhub.com/career adoka page, digitalityhub.com/digitalmarketinghub, that is another page. Ardhayindandi? So domain authority and page authority should be good. Ante Google, I mean Moz toolbar is one of the topest toolbar in the digital world. Like this toolbar help you to understand about your website authority. Asalu entundi anedi authority check cheyochu. If you do SEO for your website continuously, the domain authority would be go high. If you do, ante domain authority 100 ki calculate chestarandi. Okay, chuddam. చూసారు ఇక్కడ మాజ్ అనే టూల్ బార్ ఎనేబుల్ అయింది. సో బేసిక్ గా ఏంటంటే ఈ మాజ్ టూల్ బార్ ఎనేబుల్ చేసుకోవాలి అంటే యూ హ్యావ్ టు డౌన్లోడ్ ఇట్, లైక్ యునో యూ హ్యావ్ టు సైన్ అప్ మాజ్ టూల్ బార్. వన్ సెకండ్, ఐ డోంట్ నో వాట్ హ్యాపెన్డ్. I think it's still loading, right? Moz toolbar ante entante meeru even ante ee toolbar ante entante meeru Google Chrome extensions ani cheppanu kada. Again I am going to the Google Chrome extensions bar. So I simply search as Moz toolbar. I'm sorry guys, Moz. సో మాజ్ బార్ అంటే ఏంటంటే మాజ్ అనేది ఒక కంపెనీ అండి. ఓకే, మాజ్ అనేది ఇట్స్ వన్ ఆఫ్ ద టాపెస్ట్ కంపెనీ, డిజిటల్ మార్కెటింగ్ కంపెనీ ఇన్ యుఎస్. ఓకే, సో ద డెవలపర్స్ కేమ్ ఫ్రమ్ గూగుల్, అంటే వాళ్ళు గూగుల్ నుంచి బయటకు వచ్చేసి దే స్టార్టెడ్ దేర్ ఓన్ టూల్ విచ్ ఈస్ మాజ్ టూల్ బార్. ఈ మాజ్ టూల్ బార్ ఏంటి అనేది ఇక్కడ చూపిస్తా చూడండి. యా, సో ఇక్కడ మీరు అబ్జర్వ్ చేయగలిగితే, ఈ మాస్ టూల్ బార్ స్క్రీన్ షాట్ అబ్జర్వ్ చేయగలిగితే, ఆ పర్టికులర్ పేజ్ అథారిటీ ఎంత ఉంది, ఆ పర్టికులర్ డొమైన్ అథారిటీ ఎంత ఉంది అనేది తెలుసుకోవచ్చు. ఐ డోంట్ నో వాట్ హ్యాపనింగ్, మై బ్రౌజర్ ఈస్ షో కేసింగ్. వన్ సెకండ్, ఐఎమ్ లాగిన్. సో బేసిక్గా ఈ మాస్ టూల్ బార్ మనం క్రోమ్ ద్వారా ఎక్స్టెన్షన్ యాడ్ చేసుకోవాలి అనుకుంటే యూ హ్యావ్ టు సైన్ అప్. సైన్ అప్ అంటే ఏంటండి, యూ హ్యావ్ టు క్రియేట్ ద ఫ్రీ అకౌంట్, దెన్ ఓకే ఆటోమేటిక్గా క్రోమ్ బ్రౌజర్, ఐ మీన్ మాజ్ టూల్ బార్ అనేది క్రోమ్ టూల్ క్రోమ్ ఎక్స్టెన్షన్లో యాడ్ చేసినప్పుడు చూసారు ఇక్కడ ఎనేబుల్ అయింది. పేజ్ అథారిటీ మాజ్ అనే వెబ్సైట్కి 54 ఉంది, డొమైన్ అథారిటీ 90. డొమైన్ అథారిటీ 90/100 అంటే ఎక్సలెంట్. ఓకే, సో ద సేమ్ వే చూద్దాం. ద సేమ్ వే డొమైన్ అథారిటీ 62, పేజ్ అథారిటీ 60, స్పామ్ స్కోర్ 1. సో లెట్స్ గో ఫర్ మై వెబ్సైట్ ఎగ్జాంపుల్. చూసారు ఇక్కడ డొమైన్ అథారిటీ 12 ఉంది, పేజ్ అథారిటీ 22. అంటే కంపేర్డ్, అంటే ఇది ఎట్లా తీసుకుంటుంది అంటే బేస్డ్ ఆన్ ద పాపులారిటీ ఆఫ్ వెబ్సైట్. మై వెబ్సైట్ ఈజ్ నాట్ మచ్ పాపులర్. ఓకే, బికాస్ వీఆర్ అప్డేటింగ్ కంటెంట్ ఎవ్రీ టైమ్, వీఆర్ చేంజింగ్ ఎవ్రీ టైమ్. ఓకే, సో వీ నీడ్ టు స్టార్ట్ ద అగ్రెసివ్ ప్రమోషన్స్ ఫర్ మై వెబ్సైట్ టు రీచ్ ద క్లయింట్స్. ఓకే, సో ఇలా చూసారా స్పామ్ స్కోర్ 1 మీన్స్ ఓకే ఫైన్. సో ఇఫ్ యువర్ వెబ్సైట్ హ్యాస్ స్పామ్ స్కోర్ మోర్ దాన్ 5, so it may, you know, Google search engine lo mee website anedi popular avadaniki takes time. If you have a spam score more than 5, so it's a toughest time to get your website penalized by Google. Okay, and
సో చూసారా ఈ వెబ్సైట్స్ డొమైన్ అథారిటీ అంటే ఏంటంటే డొమైన్ అథారిటీ విచ్ మీన్స్ అంటే ఏంటంటే పాపులారిటీ ఆఫ్ యువర్ వెబ్సైట్. ఇప్పుడు డొమైన్ అంటే ఇది, పేజ్ అథారిటీ అంటే సమ్ పర్టికులర్ పేజెస్. గో ఫర్ ద అదర్ పేజ్ చూద్దాం. సో ఇఫ్ ఐ గో టు ద అదర్ పేజ్, సో పేజ్ అథారిటీ 15, డొమైన్ అథారిటీ 12. అంటే యాజ్ అ డిజిటల్ మార్కెటర్ ఐ నీడ్ టు చెక్ దిస్ పేజ్ అథారిటీ అండ్ డొమైన్ అథారిటీ ఫర్ ద కంప్లీట్ వెబ్సైట్. దెన్ ఓన్లీ యూ కెన్ ఫోకస్ ఆన్ యువర్ ఎస్ఈఓ ప్రమోషన్స్. ఓకే, సో అంటే మీకు ఏమర్థమైంది, మాస్ టూల్ బార్ హెల్ప్ యూ టు అండర్స్టాండ్ యువర్ పేజ్ అండ్ డొమైన్, డొమైన్ అంటే వెబ్సైట్ అథారిటీ అండ్ పేజ్ అథారిటీ అండ్ స్పామ్ స్కోర్ ఆఫ్ యువర్ వెబ్సైట్. I'm sharing my screen. Yeah. So I'm sharing this, Chrome extension toolbar. So Moz toolbar, everyone download just for the anukunte. I just text you on WhatsApp, guys. So you can download the Moz toolbar. But before you add this toolbar to your Chrome browser, you have to sign up in the Moz toolbar. Okay, and the other tool called SEO Quick. Okay, SEO Quick ante endante SEO Quick, this is another toolbar of the to do the SEO for your website. Okay, let me open this. Yes, so this is what SEO Quick toolbar. ఈ ఎస్ఈఓ క్విక్ అనేది ఏంటి, అసలు దేనికి యూజ్ అవుతుంది? ఓకే, ఇట్స్ అ ఫ్రీ ప్లగిన్. ఓకే, దట్ ప్రొవైడ్స్ యూ విత్ ఎస్ఈఓ కీ మెట్రిక్స్ లైక్ యునో మీ పర్టికులర్ హోమ్ పేజ్ తాలూకా వెబ్సైట్ ఆడిట్ ని చేస్తుంది అనమాట. ఓకే, హోమ్ పేజ్ తాలూకా వెబ్సైట్ ఆడిట్ అంటే ఏంటండి, ఫర్ ఎగ్జాంపుల్ లెట్ సే ఫర్ పారామీటర్స్ ఆఫ్ యువర్ వెబ్సైట్ చూద్దాం. ఇదిగోండి, అసలు ఏమేం చేస్తుంది అంటే కీ మెట్రిక్స్, అసలు ఆన్ పేజ్ ఎలా ఉంటుంది ఏంటి అనేది మొత్తం అంతా క్లియర్ గా చెప్తుంది. లెట్స్ డూ ఇట్ ఫర్ APSSDC. ఎస్ఈఓ క్వేక్ ఆల్సో ఇట్స్ ఎ టూల్ బార్, యూ జస్ట్ నీడ్ టు యాడ్ టు క్రోమ్. నేను ఆల్రెడీ యాడ్ చేస్తున్నా, సో నాకు అందుకని ఇక్కడ ఏం కనిపించలేదు. సో ఐ జస్ట్ ఎనేబుల్డ్ ఇట్. చూసారా మీరు, ఆల్రెడీ ఐ ఎనేబుల్డ్ ఇట్. యా, సో ఐ హావ్ ఎనేబుల్డ్ ద ఎస్ఈఓ క్వేక్.
యూ గైస్ ఓన్లీ టు డూ ఓన్లీ వన్ థింగ్ అండి. ఏం చేయాలి అంటే ఇలా క్రోమ్ బ్రౌజర్కి వెళ్ళి ఇలాంటి టూల్ బార్స్ అన్నిటిని క్రోమ్ ఎక్స్టెన్షన్ లో యాడ్ చేసుకోండి. చేసుకొని అప్పుడు మీరు ప్రతి పేజ్ కి ఏదైతే మీరు ఎస్ఈఓ చేయాలనుకుంటున్నారో పేజ్ కి ఆ పర్టికులర్ పేజ్ ని మీరు ఇన్ఫర్మేషన్ క్యాలిక్యులేట్ చేసుకోవచ్చు అన్నమాట. ఓకే సీ గైస్, ఫర్ ఐ టుక్ ద డేటా ఆఫ్ ఏపీఎస్ఎస్ డిసి. హియర్ ఇట్ ఈస్ షోయింగ్ యూ హ్యావ్ మెన్షన్ ద ఏపీ స్కిల్ డెవలప్మెంట్ కార్పొరేషన్ బట్ ఇట్స్ నాట్ అప్ టు ద మార్క్. ఓకే యూ హ్యావ్ టు ఇంప్లిమెంట్, చూసారు ఇక్కడ యుఆర్ఎల్ ఏంటి, కెనానికల్ ట్యాగ్ ఉందా లేదా, లేదు. అండ్ టైటిల్ 15 characters ఉంది, ఓకే ఫైన్. మెటా డిస్క్రిప్షన్ ఉందా, లేదు. మెటా కీవర్డ్స్ ఉన్నాయా, లేవు. హెడింగ్ ట్యాగ్స్ నో. ఇమేజెస్ ఆల్ ట్యాగ్స్ ఉన్నాయా, లేవు. సో యూ కెన్ ట్రాక్ యువర్ వెబ్సైట్ ఇన్ఫర్మేషన్, అంటే మీ వెబ్సైట్ తాలూకా బేసిక్ ఇన్ఫర్మేషన్, అంటే ఆన్ పేజ్ ఎడిట్స్ ని చూపించేదే ఎస్ఈఓ క్విక్ అనమాట. ఎస్ఈఓ క్విక్ టూల్ బార్ హెల్ప్ యూ టు అండర్స్టాండ్ వాట్ యువర్ వెబ్సైట్ పర్ఫార్మెన్స్ ఈజ్, అంటే ఏమేమి ఉన్నాయి, ఏమేమి లేవు. ఆన్ పేజ్ వైజ్ ఏమున్నాయి, అసలు ఉన్నాయా లేవా, ఏమి ఇంప్లిమెంట్ అయి ఉన్నాయి, ఏమి ఇంప్లిమెంట్ అయి లేవు. సో యూ కెన్ నో ద లైక్ యు నో డయాగ్నోసిస్, అంటే ఇట్స్ లైక్ ఎ డాక్టర్ అండి. ఎస్ఈఓ క్విక్ ఇస్ ఎ డాక్టర్ ఆఫ్ యువర్ వెబ్సైట్. సో ద బేసిక్ సెట్టింగ్స్ అన్ని కూడా క్యాలిక్యులేట్ చేస్తుంది అనమాట. ఓకే అండ్ సో దిస్ ఈజ్ వాట్ ఎస్ఈఓ క్విక్. ఎస్ఈఓ క్విక్ ఈజ్ ఎ టూల్ బార్ ఓకే విచ్ యూ హెల్ప్ యూ టు అండర్స్టాండ్ ద బేసిక్ మెట్రిక్స్ ఆఫ్ ద యువర్ వెబ్సైట్. అంటే చూడండి, రివ్యూ ఆల్ యువర్ మేజర్ మెట్రిక్స్ ఇన్ హార్ట్ బీట్, అంటే ఒక వెబ్సైట్ లో బేసిక్ ఇప్పుడు మన స్కాన్ అంటారు కదండి, ఎంఆర్ఐ స్కాన్స్ ఇట్లా. సో ద సేమ్ వే వెబ్సైట్ కి కూడా స్కానింగ్ అనమాట. మీ వెబ్సైట్ లో ఏమేమి ఉన్నాయి, ఏమేమి లేవు, లేకపోతే అవన్నీ ఇంప్లిమెంట్ చేయగలగాలి. ఓకే సో చూద్దాం, లెట్స్ సే ఫర్ డిస్ప్లే టైప్ చూద్దాం ఏమున్నాయి ఏం లేవు. తెలుసు I clicked on SEO quick. So page info, I got the page info here. So meer na screen observe cheyagalaithe, I put the title, Digitalhub is a brand, digital marketing agency and improve your business. Ante customers ela search chestaru ippudu, if you are a customer, nee business unte ela search chestaru. So Google lo I want how to improve my business online, then my page would come on Google. సో ఇలా మేము కొంత రీసెర్చ్ చేసి రాస్తాం అనమాట. సో దిస్ ఈజ్ వాట్ ఆడిట్ చేస్తున్న నా వెబ్సైట్ కి అన్ని ఉన్నాయి. సో ఎక్సెప్ట్ 72 characters, అంటే ఒక 2 characters పెద్దది అయిపోయింది, బట్ నో ప్రాబ్లం. సో 2 characters 3 characters కి పెద్ద ఇష్యూ ఉండదు. బట్ ఏంటంటే గూగుల్ ఈజ్ సజెస్టింగ్ ఇఫ్ యూ మెయింటైన్ బిలో 70 characters దెన్ దట్ వుడ్ బి ఫైన్ అంటున్నాడు. ఓకే అండ్ మెటా డిస్క్రిప్షన్ ఉంది, మెటా కీవర్డ్స్ ఉన్నాయి, ఓకే హెడింగ్ ట్యాగ్స్ ఉన్నాయి. ఒక్క ఇది రేపు చెప్తాను, ఈ రిమైనింగ్ డేటా కొంత ఉంది ఇంకా ఆన్ పేజ్లో, అవన్నీ రేపు మీకు చెప్తా. ఓకే అండ్ సో బేసికలీ దిస్ ఈజ్ ద బేసిక్ ఆడిట్ ఆఫ్ యువర్ వెబ్సైట్. ఓకే మీ వెబ్సైట్ తాలూకా బేసిక్ హెల్త్ చెకప్ని చూసేది ఎస్ఈఓ క్విక్ టూల్ బార్. ఓకే సో హోప్ యూ గైస్ అండర్స్టాండ్ టుడే సెషన్. ఇఫ్ యూ గైస్ హ్యావ్ ఎనీ డౌట్స్ ప్లీజ్ ఆస్క్ మీ. సో మీకు అందరికి అర్థమైందని అనుకుంటున్నా నా క్లాస్ ఇవేళ, బట్ బిట్ కన్ఫ్యూజింగ్ గానే ఉంటుంది, బట్ డోంట్ వర్రీ, నేను మీకు అందరికీ పీపీటీ షేర్ చేస్తున్నా. సో ప్లీజ్ గో త్రూ ఇట్ వన్స్ అగైన్ సో దట్ యూ కెన్ హ్యావ్ యునో యూ కెన్ గెట్ మోర్ యునో మోర్ నాలెడ్జ్ అబౌట్ దిస్ ఎస్ఈఓ ఆన్ పేజ్. వన్స్ ఎస్ఈఓ ఆన్ పేజ్ కంప్లీట్ అయిపోయింది అనుకోండి, దెన్ ప్రమోషన్స్కి వెళ్ళిపోతాం కదా, మళ్ళీ ఈజీ అయిపోతుంది. బట్ నేను ఎందుకు, ఐ మీన్ ద అదర్ ట్రైనర్స్ చెప్తారో చెప్పారో ఐ డోంట్ నో అండి, బట్ ఐ జస్ట్ వాంట్ టు గివ్ బ్రీఫ్ ఐడియా టు ఈచ్ అండ్ ఎవ్రీ పర్సన్. ఎందుకంటే యూ గైస్ నీడ్ టు ఇంప్లిమెంట్ ఎట్లీస్ట్ ఫర్ యువర్ ఏపీఎస్ఎస్బీసీ వెబ్సైట్, ఎవరికైనా అవ్వచ్చు రైట్. సో ప్రతి ఒక్కరికి ఐఎమ్ షేరింగ్ మై ఇన్ఫర్మేషన్. ఓకే సో ట్రై టు లెర్న్ దెన్ ఇంప్లిమెంట్. మీరు ఎంత లెర్నింగ్ చేస్తే అంత ఇంప్లిమెంట్ అనేది అవుతుంది. ఓకే సో హోప్ యూ గైస్ అండర్స్టాండ్ మై టుడే సెషన్. షో షో డెఫినెట్లీ ఐ విల్ షేర్ ద పీపీటీ గైస్.
So I'll talk to your host and give you my PPT. Don't worry, guys. Okay. And if you guys have any doubts, please ask me. Hero session meeku clear ga andariki ardhamaithe. Say yes. The toolbars are supported by only Google Chrome. No, you can support toolbars by Firefox also. Firefox means kuda untayandi, no problem. Okay, answer. Me doubt clear in Ankunda. And okay, guys. Thank you so much. So that today's session has been ended. Thanks a lot. Thanks for your support. Yeah, thank you everyone. Thanks a lot. Someone is saying that Shanti Kalapala, she's saying that a bit confusion. If we would get at least PPT material as on date after the completion of the class, it is better for us to have the review. Definitely, Shanti, I'll definitely share you all of you guys. Don't worry. Okay. I'll definitely share you guys. Just like homework. And please come up with the basic keyword research for APSSBC. I think I already shared the information about keyword research, right? So I just want to tell you guys, please come up with the keyword research for the APSSBC. Chudam, meerantha varaku ardhamayindo prati okkariki telustundi naaku kuda. Come up with the keyword research, okay? Then this is what the homework for tomorrow. So please complete that homework by tomorrow morning, okay? Thanks a lot, andi. Andariki thanks a lot, andi. Okay?